ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ่ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ป้อน้อยป้อหนาน ป้อจ๋ารย์ล่ามวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครูเขาตังหลายเนาะ ตี้เปิ้นภาคบ่ายภาคแลงมาก็มาฟังรายก๋านสาระธรรมยามบ่ายนะ ซึ่งวันนี้วันจันทร์ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อเนาะ จะมาอยู่ 2 วัน วันจันทร์วันก๋าน ในเวลาเดียวกั๋นเนาะ บ่าย 3 เถิง 5 โมง 2 ชั่วโมงตวยกั๋นนะ ก็ได้สรรหาเนาะ สาระนานาเป๋นมรดกธรรมปื้นเมืองพ่อง ชาดก ค่าวฮ่ำกำเคอ นิทานหยังก็มีไปสะปะเน่อ ก็มาอู้มาจ๋ามาโซะกั๋นนะ มาเล่าสู่จู๊กั๋นฟัง บ่ใจ้มาสั่งมาสอนเน่อ เอามาเล่าสู่จู๊กั๋นฟัง เป๋นก๋านตี้ว่ามาปบปะกั๋นเนาะ นะ แลกเปลี่ยนความคิดเห็นกั๋นนี่ก่ะนะ ศรัทธาญาติโยมตังหลาย วันนี้นี่ก็ฮู้สึกว่าแดดแจ้งเน่อ แดดแจ้ง แต่บางตี้บางแห่งก็ยังมีฟ้ามีฝนอยู่นะ ศรัทธาญาติโยมตังหลาย มีฟ้ามีฝนอยู่ กรมอุตุนิยมวิทยาเปิ้นก็ว่าฝนตก แต่ตังใต้ฝนตกดีเนาะ ตังเฮานี่ก็มันมี ก็แล้วแต่เนาะ ดินฟ้าอากาศ มาปะกั๋นวันนี้ ก่อนตี้จะเอิ้นเอ่ยไปตังรายก๋านหยังต่างๆ ตุ๊ลุงก็จะขอบคุณตังสถานีวิทยุเอ่ยกำนึ่งก่อนเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไปเน่อลุงเน่อ ขอบคุณสถานีวิทยุคลื่นคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ฟังชัดเจนดีเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นไป และขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องตางแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอนี่ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ ศรัทธาญาติโยม อันนี้เป๋นคลื่นบุญเนาะเน่อลุงเน่อ ตี้เปิ้นลิงก์สัญญาณไปนะ กั๋นมีเปิ้นเฮาก็บ่ได้ยินหยัง ดักแซบ เวลาสถานีสอดมาน่ะเนาะ เฮาก็บ่ได้ยินแล้วนะ ฉะนั้นก็ฟังกั๋นไป อันนี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ตี้ได้ฟังกั๋นนะ ศรัทธา ตึงเจ๊าตึงบ่ายตึงค่ำนะ มีตึงสามสี่ภาคก่อนนะ ตี้เปิ้นมอบหมายถวายเวลาหื้อกับครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้าตี้เปิ้นเอาธรรมะมาเตสน์มาเตสนาหื้อศรัทธาได้ฟังเผยแผ่คลื่นสัจธรรมกำสอน ไปตังคลื่นนะ อี่ป้ออี่แม่เขาไปวัดไปวาก็ได้ฟังน้ำฟังธรรมเนี่ยก่ะนะ ฟังคติเตือนอกเตือนใจ๋ของครูบาอาจ๋ารย์ตี้เปิ้นได้เอามาเสนอแนะหื้อศรัทธาญาติโยมตังหลายเนาะ มาปะกันวันนี้ก็ตรงกับวันที่ วันอันนี้วันจันทร์ที่ 21 วันนี้ละเนอะเนาะ ศรัทธาเนาะ จันทร์ที่ 21 วันนี้ละนะ ของเดือนพฤศจิกายน 2565 เหลือดำเดือนปลายก็จะเส้งปีเส้งเดือนไป ศรัทธา จะแก่ไปทั้งปีหนึ่ง ก่อนอื่นเฮาก็มาว่าอันนี้ก่อนนะ เมื่อวานผ่านไปนะ มีหยังมานะ ศรัทธา เปิ้นว่าเมื่อวานผ่านหยังมา ปล่อยหื้อมันผ่านไปนะ ศรัทธาญาติโยม หยังตี้มันผ่านไปแล้วก็หื้อมันเป๋นอดีตไป เอ้ยว่านะ ปล่อยหื้อมันผ่านไป ตื่นมาเจอเจ๊าวันใหม่ แปลว่าชีวิตยังมีโอกาสเริ่มใหม่ แน่ มันยังมีโอกาสเริ่มใหม่อยู่นะ สูดลมหายใจเข้าลึกๆ แล้วก็ยิ้มแย้มแจ่มใสหื้อกับตัวเอง แล้วก็มีตั้งสติ ตั้งหลักตั้งใจ เข้มแข็งผ่อไปตังหน้า เปิ้นว่าผ่อไปข้างหน้า เปิ้นว่าเริ่มต้นใหม่ ทำวันนี้หื้อดีตี้สุด แค่นี้ก็ปอ เอ้ย ดูนะ คำคมบ่เนอะ ชีวิตก็เป๋นแบบเนี้ยนะ ฮักตัวเอง หื้อกำลังใจตัวเก่านักๆ ว่านะ แล้วก็หื้อขอบคุณ ขอบคุณหยังพ่อง หื้อขอบคุณร่างกายตี้เดินผ่านวันนี้มาด้วยกัน เฮาปาสังขาร วันนี้เฮาปาสังขาร เฮาไปตางใดพ่องเนี่ย ปาสังขาร เฮาไปตางใดพ่อง ไปหั้นพ่อง ไปนี่พ่องนี่ แบกสังขาร บอกว่าปาสังขารไปตี้ไหนพ่อง แล้วก็ขอบคุณหัวจิตหัวใจเฮาตวยนะ ตี้ยังบ่หยุดเต้น หัวใจที่ยังไม่หยุดเต้นนะ ไปแถมวันหนึ่งเนาะ เปิ้นว่า วันนี้ยังมีบุญแถมวันหนึ่งตี้มีลมหายใจ ลมหายใจก็กลั่นกรองจากดวงจิตดวงใจ หัวใจเป๋นประมุขเนาะ เปิ้นว่าใจเป๋นนายกายเป๋นบ่าวเนาะ ลองหัวใจมันหยุดเต้นเนี่ย มันหยุดเต้นในกำก็ อย่างอื่นก็บ่ได้สักอย่างอะเนาะ ศรัทธา ขอบคุณปัญหาตี้มันผ่านไป แล้วก็เป๋นบททดสอบความเป๋นชีวิตของเฮา ปัญหาหยังต่างๆ มันกรู มันรุม มันเร้าต่างๆ แก้ไปเป๋นอย่างเป๋นอย่าง เป๋นบททดสอบนะ ทดสอบชีวิตเฮา แล้วเปิ้นก็ว่าขอบคุณเรื่องฮ้ายๆ ตี้จ้วยพิสูจน์หื้อเฮาฮู้ว่า เฮายังเก่ง เฮายังเก่งกว่าตี้เฮาคิด นี่ แล้วเปิ้นก็ว่า สิ่งดีก็มีลอ ขอบคุณเรื่องตี้มันเป๋นดีๆ เรื่องดีๆ ตี้จ้วยชโลมใจเฮา ในเวลาเฮาเหนื่อยล้า นี่ เฮาก็กึ๊ดเถิงตางดีนะ ศรัทธา วันนี้เฮาทำดีแล้ว แล้วขอบคุณสติ นี่ สตินี่สำคัญเหมือนกั๋นเนอะ สติผญาปัญญา ตี้ยังคอยเป๋นตี้ปรึกษากับหัวใจ๋เนี่ย เอ๊ะ ถ้าอยากจะได้ดีจะหาเนี่ย ปรึกษาหัวใจ๋ผ่อดู มันจะหันว่าหื้อ แล้วขอบคุณ ขอบคุณ ขอบคุณ ขอบคุณแหมครั้งหนึ่ง แหมวันหนึ่ง ตี้ก่ำลังจะผ่านไปในชีวิตเนาะ นะ สุดท้ายตี้จะต้องขอบคุณก็คือขอบคุณตั๋วเฮาเอง หวังว่าเฮาเนี่ยคงจะยังอยู่ด้วยกั๋นไปตลอด แน่ ใจ๋กับสังขารนี่นะ ใจ๋กับก๋ายนี่อยู่ด้วยกั๋นไปอยู่นะ คอยฮับใจ๊ฮับสอยกั๋นไป ใจ๋เป๋นนายก๋ายเป๋นบ่าว ฮักกั๋นแปงกั๋นไว้ อันนี้ก็คือกฎนะ เป๋นอันคติธรรมความฮู้ คติเตือนใจ๋ ขอบคุณโยมยุพิน หอมมาลา หรือว่าปี้น้อยส่งเข้ามาเนาะ ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ แล้วก็ยังมีแถมหลายบทอยู่เนอะ ยังมีแถมหลายบทอยู่ แต่ก็เอาไว้หั้นก่อน ไว้ต๋อนสองเนาะ ต๋อนนี้ตุ๊ลุงก็ตั้งธรรมไว้ จะเตสน์นำเตสน์ธรรม อ้าว หยังตุ๊ มันเป๋นธรรมะบรรยายนะลุงเนอะ เรื่องสัง กลิ่นธูปควันเทียน นี่ กลิ่นธูปควันเทียน เนี่ย เปิ้นว่าเป๋นจะใด ก็เรื่องแก่ เรื่องงานในร่างกายเฮานี่แหละนะ เรื่องเตวะตูตต่างหาก ในสังขารร่างกายของเฮาเนี่ย จะเป๋นจะใดนะ ก็ลองฟัง อันนี้เป๋นธรรมตุ๊อุ้ยเนอะ ธรรมตุ๊อุ้ย หลวงป้อบุญปัน ปุญญธรรมโม เปิ้นมอบหมายถวายมาเมินนะ ลองฟัง ตั้งนะโมให้สามรอบกั๋นเนอะลุงเนอะ ตั้งใจ๋ฟัง กั๋นต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิยมานัง ธนะมันเวติ กัญจิติ นี่ อันนี้คาถาเปิ้นเน่อลุงเน่อ ณ โอกาสบัดนี้ อาตมาภาพจักได้แสดงธรรมมีคาถา พรรณนาสัจธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ปิ้นเคิงนะ เปื้อปิ้นเคิงประดับสติปัญญา ฟังไปคิดสะกิดใจ๋ไปและน้อมนำเอาไปปฏิบัติ ในฐานะตี้เฮาเจ้าข้าตังหลายปิ้นจาวพุทธนับถือพระพุทธศาสนา ได้ยึดถือปฏิบัติสืบต่อกั๋นมา จ๋นปิ้นประเพณีนะ เมื่อว่ามีก๋านพลัดพรากจากกั๋นไปก็ดี มีงานเข้าดำจาใดก็ต๋าม ศรัทธาญาติโยมตังหลาย คนตี้อยู่เบื้องหลัง บ่ว่าจะปิ้นสายใยวงศาคณาญาติ มีความโหงหาอาลัย ซึ่งก็สับเตอก็ได้ปิมจื่อนี้เนาะ ปิ้นการ์ดปิ้นบัตรเนี่ย ซึ่งมีปอนั้นแม่นั้นนายนั้นนางนั้น ปิ้นเจ้าภาพปิ้นประธานนี่นะเนาะ พร้อมโดยลูกหลาน ลูกเต้าเหล่าหลาน ภรรยาสามี ตลอดถึงต้านผู้มีเกียรติ ตี้เคารพนับถือ ทั้งอยู่ตี้ไก๋และก็อยู่ตี้ใก้ ทิศเหนือทิศใต้ ตกเหนือออกใต้ตังหลายนี่ ทั้งได้บอกเจิญเป๋นกรณีพิเศษอย่างปี้น้องบ้านเฮา โดยเฉพาะก็ป้อแม่ปี้น้อง ตี้เกี่ยวข้องกั๋นเนาะ อยู่ต๋ามบ้านจองบ้านเดียวกั๋นก็ดีนะ ได้โฮมเสสละสามัคคีผูกพัน ได้มาจ้วยเหลืองานมาตลอด อดต๋าหลับขับต๋านอนนะ เพราะว่าบ้านนึ่งจองเดียวกั๋น ก็ได้ปึงปาอาศัยตึงบ่าตึงแฮงตึงรถตึงลา ในก๋านบำเพ็ญบุญกุศลเปื้ออุทิศกัลปนาผลไปหาแด่ดวงวิญญาณของผู้ตี้วายชนตี้ล่วงลับดับขันธ์ไป อันว่าล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้านะ ตึงเจ้าตึงนาย ตึงเจ้าตึงข้า เกิดมากู้คู่กู้คนนี่ย่อมจะผจญพบปะ บ่วันใดก็วันนึ่งอะนะ ศรัทธาญาติโยมตังหลาย เป๋นไปต๋ามกฎธรรมชาติ กฎของธรรมชาติ กฎของความจริง คือสัจจะ คือความจริง หรือว่าเรียกว่าสังสารวัฏนี่ มีอุบัติขึ้น มีเกิดขึ้นตั้งอยู่ แล้วก็แตกดับสลายไปปิ้นตี้สุดเนาะ บ่ตั้งคงอยู่นาน คนตุ๊กข์คนจ๋น คนโง่คนฉลาด นักปราชญ์บัณฑิตบรรพชิต นักบวชเศรษฐี มหาเศรษฐี ก็บ่มีใผเก่งกาจสามารถแคล้วคลาดหลบหลีกลี้หนีมัจจุราชไปได้ แน่ มันตึงพบปะเหมือนกั๋นหมดนะเนาะ ศรัทธาเนาะ เป๋นเด็กวัยรุ่นหนุ่มสาวเฒ่าแก่ก็ดี ต่างก็มาแปรปรวน ต่างก็แปรปรวนเปลี่ยนแปลงไปในตี้สุด นี่ ชีวิตทุกชีวิตทั้งคนและสัตว์นี่ ศรัทธา โลกคือหมู่สัตว์เนี่ย เฮาก็เป๋นสัตว์เหมือนกั๋นนะ แต่สัตว์ผู้ประเสริฐโดนะ ก็เหมือนกั๋นภาชนะนะ เปิ้นเปรียบเหมือนภาชนะ ภาชนะก็ยกตั๋วอย่าง อย่างเป๋นถ้วยโถโอจานก็ดี ของใจ๊ของสอย มันก็จะต้องเก่าคร่ำคร่าผุพังไปแตกสลายไปในตี้สุดก็เช่นเดียวกั๋นนะ จึงสมโดยอนุสาสนีภาษิต ตี้ในทีฆนิกาย ทีฆนิกายรับรองไว้ว่า สัพเพ เพทะปริยันตัง เอวังมัจจานัง ชีวิตัง ก ก็ได้ใจ๋ความแป๋ว่า จีวิตของสัตว์เหมือนภาชนะหม้อดิน หม้อปั้นดินนี่นะโยมนะ หม้อดินเนี่ยล้วนมี สมมุติว่าล้วนมีแต่จะแตกสลายไปเป๋นธรรมดา หม้อดินนี่นะ แล้วก็ความต๋ายก็บ่มีใผตี้จะฮู้ล่วงหน้าได้นะ นอกจากว่าพระสัมมาสัมพุทธเจ้านะ เปิ้นหยั่งฮู้ในอดีตในอนาคต ฉะนั้นปุถุชนคนสามัญชนคนธรรมดาอย่างเฮานี่ ก็จึงเสียวแล้วก็หวาดระแวง ก็บ่กล้าอู้เถิงนักนะ เพราะว่าความต๋ายมันเป๋นมหันตภัยอันยิ่งใหญ่เนี่ย ชีวิตสมบัติแก้วแหวนเงินทองกู้สิ่งกู้อย่างนะ ก็หมดไปเนี่ย ศรัทธาญาติโยมตังหลาย ความต๋ายนี่มันบ่มีใผหลีกป๊นไปได้นะ ฉะนั้นเปิ้นจึงว่าความต๋ายเนี่ยนะ มันติดต๋ามเฮาไปตลอดเวลา เพราะว่าเฮาจะไปตางใดนะ มันก็จะโตยเฮาไป สิทธิ์เป๋นเจ้าของนะ เปิ้นว่าสิทธิเป๋นเจ้าของ ของข้าเนาะ สมมุติว่าเฮาต๋าย หรือว่าเฮาต๋ายไปแล้วนี่ สิทธิเป๋นเจ้าของ อันนี้ของข้าเน่อ นี่นะ บ้านช่องห้องเฮือนนี่ก็ของข้า อันนี้ของมึง อันนี้ของข้า นี่นะ อันนี้ของกู นี่นะ อันนี้เปิ้นต๋ามในใบตี้เปิ้นเขียนไว้เนาะ ธรรมน่ะ ของกู เพื่อเลิกอู้ได้เลยว่ะ นับแต่วินาทีตี้เฮาหมดลมหายใจ๋นะ ทุกท่านทุกคนก็ต่างรอวันตัดสินเน่อ ตัดสินเหมือนนักโทษอะ ถูกต้องประหาร แต่รอวันศาลตัดสิน วันใดบ่ฮู้เน่อ นั่นเนาะ มันต่างคนต่างรอคิว ต่างคนต่างอยู่ในคิวหมดนะ มันจะว่าเฒ่าไปหาหนุ่มก็บ่ใจ้ บางเตื้อบางทีนี่ก็หนุ่มมาลุนแต่ไปก่อนก็มี บางทีก็ป้อแม่ได้ส่งสการลูกก็มีนะ มันเป๋นอย่างอี้ดู ศรัทธาญาติโยม มันบ่แน่นอนนะ อนิจจังแต๊ๆ ความต๋ายนี่บ่ว่าจะเป๋น ถ้าความต๋ายนะ เปิ้นว่าความต๋ายบ่มีศาลอุทธรณ์ฎีกา มันบ่มีก๋านรับสินบนนี่ดู อ้อนวอนเถิงวันนั้นแล้วนะ เวลานั้นทุกคนนี่ก็จะต้องหลั่งน้ำต๋า น้อยคนนักตี้จะอดกลั้นไว้ได้ ตุ๊กข์อันใหญ่หลวงแถมประก๋านนึ่งก็คือก๋านพลัดพราก ก๋านพลัดพรากจากกั๋นกับของฮักของหวงแหนเฮาอะ ใจ๋ผูกพันสิ่งใด ยามเมื่อสิ่งนั้นมันสูญหายไป มันก็เป๋นตุ๊กข์ทรมานแถมเมาะเอี้ย ศรัทธาญาติโยมตังหลาย ฮักหนึ่งก็ตุ๊กข์หนึ่ง ฮักสองก็ตุ๊กข์สอง ฮัก 100 ก็ตุ๊กข์ 100 นี่ ในธรรมเปิ้นว่านะ บ่ฮักบ่หวง บ่ยึดบ่มั่น ปล่อยวางหมดตุ๊กข์เลย ถ้าปล่อยวางนะ หมดตุ๊กข์ แบกก็หนักนะ พักก็เบา ดังภาษิตบาลีเปิ้นกล่าวรับรองไว้ว่า ปิยานัง อัฏฐัสสนัง ทุกขัง อปิยานัญจะ ทัสสนัง ซึ่งแปลความว่าอี้นะลุงเน่อ ก๋านบ่หันสิ่งตี้ฮักเป๋นตุ๊กข์เนี่ย ก๋านตี้เฮาบ่หันสิ่งตี้ฮักก็เป๋นตุ๊กข์ แล้วก็ก๋านตี้หันสิ่งบ่เป๋นตี้ฮักก็เป๋นตุ๊กข์เนี่ย มันเป๋นอย่างนั้นเหรอ ภาพต่อไปตี้คนเฮามักจะปบปะกั๋นจุนเคยชินนะ เมื่อว่ามีคนนึ่งคนใดเปิ้นต๋ายลงไปเนาะ โดยเฉพาะอย่างยิ่งก็ผู้ตี้มีจื่อเสียง มียศถาบรรดาศักดิ์ ก็จะมีก๋านรดน้ำศพนี่ รดน้ำศพ หรือว่าอาบน้ำศพนี่นะ เอาผ้ามาคลุมไว้ก่อ ผ้าแพรก้าหยังก้าสีต่างๆ เอามาคลุมแล้วก็เอามือตี้ขาวซีดนะ ของคนตี้เปิ้นเสียชีวิตไปแล้วนะ เอาหงายฝ่ามือ แล้วก็เอาน้ำ เอาขันมารองรับ แล้วก็ปากั๋นเอาหื้อคนมารดน้ำนะ รดน้ำศพ อโหสิกรรมเน่อ นี่นะ แล้วก็พ่องก็รำพึงในจิตในใจ๋ ขมุบขมิบปาก ขอหื้อท่านไปสู่ตี้ชอบตี้ชอบเถิด นี่นะ บางพ่องก็ว่าอี้นะ บางพ่องก็ขอหื้อท่านเนี่ยไปดีเน่อ ขอหื้อท่านเนี่ย หื้อจิตวิญญาณของท่านไปสู่สุคติโลกสวรรค์ปู้นเน่อ นี่นะ เปิ้นก็ว่ากั๋นไปเนาะ อวยปอน แล้วคนเหล่านั้นนะ เปิ้นไปเจิญรดน้ำศพมา เปิ้นแบมือเนาะ แบมือรับสายน้ำโดยอาการสงบนิ่ง บ่เคลื่อนไหวนะ เปิ้นเสียแก่ชีวิตก็ดุจเหมือนกับอันเฮาตักน้ำไปรดต้นไม้ เอาน้ำไปหดดอกไม้กา ปอจะนึกคิดเป๋นปริศนาธรรม ปอจะนึกคิดเป๋นปริศนาธรรมได้ก็ว่า ก๋านแบมือนั่นนะ ศรัทธาญาติโยม ก๋านแบมือหื้อคนตังหลายผ่อเนี่ย เปิ้นเตือนสติว่าคนเฮาต๋ายไปแล้วเนี่ย บ่ได้เอาหยังไปสักอย่าง แบมือมาก็แบมือไป เนาะ สมบัติเตาปิงหินนี่ก็บ่ได้เอาไปตวยนะ เฮามาก็แบมือมานี่ แต่บ่ได้มาสักอย่าง เปิ้นว่าคำกลอนเปิ้นว่าก็ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ นี่ เอาไปบ่ได้สักอย่างอะ นะ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย นี่ เหลือกาคุณงามความดี ศรัทธาญาติโยมตังหลาย ขาวกับดำเนาะ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา กุหลาบแดงแฝงข้า โอ้ พระเจ้า พระเจ้า โธ่ อันนั้นมันกลอนละอ่อนเขาเนี่ย จะหลิ้นกุหลาบแดงไปแล้ว เอ๊ะ มันขีดสลัมไม่ได้ ตุลุงสุมาเนี่ย อันเนี้ย ศรัทธาญาติโยมตังหลาย เอาไปบ่ได้สักอย่างนะ เข้าของเงินทองสมบัติพัสถานน่ะ ไฮ่นาป่าตางก็เอาไปบ่ได้ อย่างวันนั้นได้ยินเปิ้นเตสน์กะ เฮือนหลังหรู เฮือนหลังโหลง หลังใหญ่หลังโต เป๋นคฤหาสน์ก็ดีนะ ในตี้สุดก็ไปอยู่เฮือนน้อย นี่ กันหมดลมหายใจ๋ไปอยู่ตี้ไหน โรงเย็น นี่ มันได้อยู่เหมือนกั๋นหมดโรงเย็นนี่นะ เถิงว่าเฮาบ่อยู่ ขอตึงหามลากเข้าไปอยู่ เสพไฟฟ้าอันนี้นะ เย็นจิ๋วๆ ตุ๊ลุงก็บ่ได้เข้ามาด้วยนะ กัดจิตอะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาบ่ใค่ไปมีสี่โรงนะ อย่างเปิ้นว่าน่ะ หนึ่ง โรงพัก สอง โรงพยาบาล สาม โรงศาล สี่ โรงเย็น สี่อย่างเดี๋ยวบ่ใค่ไปแต่โรงเนาะ โรงพักนี่ ฮ้องขึ้นโรงพักนี่ ปวดไปปรับไปไหมกั๋นดู บุบหัวตี๋กั๋นนี่ ตำรวจเปิ้นฮ้องขึ้นโรงพักเนี่ย เอา มานี่ มาปรับมาไหม โรงพยาบาลก็เหมือนกั๋น โรงยา ลงไปผ่อลอ โรงยานี่มันจะมีสาบน้ำหอมด้วย เหม็นกะยาอยู่หั่นน่ะ คนคังเอ๊ะคังเอยน่ะ งับ เงิงอยู่หั่นเนาะ นี่ มีกำสายผะลุงผะลังเข้าไปหัน อนิจจังแต๊ๆ ศรัทธา โรงยานี่นะ มันเป๋นตี้บำบัดทุกข์บำรุง เป๋นตี้ฮักษาคนไข้ นี่ ถ้ากั๋นเฮาไปโรงยาอย่างตุ๊ลุงว่าน่ะ กั๋นเฮาไปโรงยาหันเปิ้นเป๋นบ่าเหลิงเติงเต้ยนะ สายยางเนี่ยนะ สายยางกา แล้วก็อันตี้เปิ้นเอาอันนั้นสุขหูดังออดๆ ออดๆ เฮาผ่อเป๋นจอหนังไว้นี่นะ ก็มาซื้อเหยียดนี่นะ ตอด ก็มันตอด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 ได้ดีอยู่นะ ก็มันตอดนี่ มีเอาไปสวรรค์แล้ว เนี่ย ปะกั๋นยามหนุ่มตี้โฮงเหล้า ปะกั๋นยามเฒ่าโฮงยา ปะกั๋นเมื่อมรณาก็เซิงตะกอน โฮงยานี่บ่ใค่ไป โฮงศาลก็ต๋าม เดินขึ้นลิฟต์ก็ต๋าม ไผบ่ใค่ขึ้นนะ ขึ้นโรงขึ้นศาลนี่นะ ไปสู้คดีกั๋นลูกนะ ไปฟ้องไปร้องกั๋นเนาะ แต่โรงเย็นนี่ไปปฏิเสธ มันถึงได้เข้าเนาะ ก่อนนี้เปิ้นก็สุมาเด้อเนาะ โอ้ อยู่ดีมีสุขหลงนะ ก่อนนี้เปิ้นจะมีโรงเย็นเนาะ ศรัทธา ก่อนนะ บ้านนอกบ้านนานะ เปิ้นก็มีก๋อมเฮานี่กะ มีก๋อมแล้วก็เปิ้นเอาน้ำแข็งมัดๆ ก็เอา อันนี้เปิ้นใจ๊น้ำแข็งดู แต่เดี๋ยวนี้มัน เปิ้นพัฒนาไปกว่านั้นน่ะนะ ศรัทธา เฮือนเฮาจะใหญ่ปานใดก็ต๋าม เฮือนเฮาจะหลังหลวงปานใดก็ต๋าม เอาไปตวยบ่ได้ นอกจากว่าเฮาหมดลมหายใจ๋แล้ว เปิ้นหื้อเฮาไปนอนบ้านหลังสุดท้ายก็คือโรงเย็นเนี่ยเนาะ แหม อีดู แต่ใหญ่เปียงใดก็ต๋ามเต๊อะนะ จะเป๋นใหญ่เต้าใดก็เล็กกว่าโรง มีกำกลอนแถมบทนึ่งอะ เปิ้นว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลง เมื่อลงนอน จับพอดีอะหลวง จับพอดีอะ เปิ้นว่าหยังก็กว้างศอกยาววาหนาคืบ จะใหญ่เพียงไหนก็เล็กกว่าโลงเนาะ ถึงไหนอะ แทรกออกนอกไหนเด้อ เปิ้นมีกำกลอนแถมบทนึ่ง เปิ้นว่า เปิ้นบอกว่า มีปริศนาธรรมใดก่อนะ เมื่อ เปิ้นก็บอกว่า เฮาเกิดมาตัวเปล่า ตายไปก็ไปตัวเปล่า ไม่ได้อะหยัง อะไรเนี่ยเนาะ เป๋นกำเมืองนู่นเนี่ย บ่ได้อะหยังไปตวยสักอย่าง ดังกำกลอนบทนึ่งว่า อันสมบัติพัสถานและบ้านช่อง ทรัพย์สิ่งของทิ้งไว้ให้ลูกหลาน ไปไม่กลับ หลับไม่ตื่น นิรันดร์กาลนะ เหลือบุญทานดีและชั่วติดตัวไป ก็แต๊กั๋นเนาะ ศรัทธาญาติโยมเนาะ เปิ้นว่าสี่คนหาม สามคนแห่ หนึ่งคนนั่งแค่ สองคนพาไป มันเป๋นปริศนาธรรมอะเนาะ ตี้ข้างศพนั้นก็จะมีกระถางธูป หื้อคนไปเยี่ยมแล้วก็จิ แล้วก็เปื้อความเคารพเนาะ เปื้อความเคารพ ก่อนนี้เปิ้นจิเตียนดู มันกลิ่นเตียนมันหอมฟุ้งไปนะ เปิ้นว่าเป๋นอันตราย เปิ้นก็เลยหยิบวางอะ หยิบเสีย หยิบวาง หยิบเอาดอกไม้จันทน์นะ ดอกไม้จันทน์เนาะ แล้วก็เอาไปวางเนี่ยนะ เปิ้นก็เอาเจาะใส่เก้าใส่หู เฮาก็เลยถามว่า แม่ แม่หลวง แม่หลวงว่าจะหื้อน่ะ ว่าหลวงหื้อเอาอันดอกไม้จันทน์เจาะใส่หัวแล้วมุมมิ่มมุมมิ่มปาก แม่หลวงว่าหื้อ ก็ว่าในใจเนี่ยก็ดู กายกรรม วจีกรรม มโนกรรม แม่นน่ะ แม่นน่ะ ไอ้เนาะ บางเตื้อบางทีเฮาได้ล่วงล้ำก้ำเกินเปิ้นโดยกายวาจาใจ ได้ยกตี้แต้มแยมยำตี้สูงอย่างใดก็ขอสุมาคารวะปิณอโหสิกรรมกั๋นไป เนี่ยเนาะ จะเด้อ โอ้ อันข้อยติดหนี้ ข้อยเลยฮับสังไอ้เด้อ เอกอะเนาะ อันแจ้งไว้นี่เนาะ ไปปิ้นหนี้ปิ้นข้าข้ามภพข้ามชาติเนาะ ไอ้นั่นเนาะ ฮับสังไอ้เนาะ ไอ้เนาะ ขอยกหนี้ข้อยเนาะ ไอ้นะ เปิ้นก็จะจิธูปจิเตียน ปุดโตควันเตียนน่ะมันฟุ้งกระจายไปต๋ามสายลมนะ ส่งกลิ่นหอมกลุ่น ตลบอบอวลวะไปทั่วบริเวณ ก็ตี้ต่างแห่งศพ ก็จะเป๋นคติธรรมแถมแล้ว หลวง เป๋นคติธรรม หื้อคนเฮากึ๊ดเตือนจิตสะกิดใจ๋ว่า ธูปเตียนกลิ่นหอมนี่นะ เป๋นสัญลักษณ์นะ ของคนเฮาตี้ไปเริ่มหยังไว้พ่อง เป๋นสัญลักษณ์นี่ เฮาต๋ายแล้วเปิ้นเสียดาย นี่นะ เป๋นหยังเป๋นสัญลักษณ์ นอกจากคุณงามความดี มีศีลมีธรรมตี้ได้ประพฤติปฏิบัติมา เข้าวัดเข้าวา อาบน้ำฟังธรรม ใส่ซ้าเข้าจังหัน หลับต๋าภาวนาก้า อี้นะเนาะ จ้วยบ้านจ้วยเมืองจ้วยวัดจ้วยวา ก็เป๋นคนดีของสังคมแล้วเหรอ ก็เปรียบเสมือนกลิ่นหอมของธูปและก็ดอกไม้ กลิ่นดอกไม้นี่มันหอมนะ ดอกนะ แต่ว่าคือกลิ่นแห่งความดี กลิ่นของคนเฮานี่คือ ตี้ล่วงแล้วผ่านมานี่ เฮาเป๋นคนดีก็คือกลิ่นของแห่งความ แห่งความดี มีจื่อมีเสียง เปิ้นยกย่องสรรเสริญ แม้จะจากไปนะ นานแสนนาน ตรงกันข้าม คนตี้บ่มีคุณงามความดีนะ จ้ำจิหิวา ด่าปอตีแม่กา ทำเกเรกา เอี้ยนะเนาะ เดือดร้อนกับปี้น้องจาวบ้าน ก็เหมือนกลิ่นธูปตี้บ่มีกลิ่นนะ ตี้มันมีกลิ่นน่ะ กลิ่นธูปเนี่ยนะ มันมีกลิ่น มีกะควันอย่างเดียวอะนะ คนเฮาก็เกิดมาประกอบโดยกรรม แต่บาปกรรมนะ เกิดมาประกอบแต่บาปกรรม กระทำความชั่ว ชีวิตก็ไร้ค่านะ ไร้ค่า เจ้ากับ สมกับคำพังเพยเนี่ย พังเพยตางเมืองเหนือ ทำแล้วเปิ้นว่าคือน่ะ เปิ้นว่า แก่เพราะกินข้าว เฒ่าเพราะปีเดือนวัน เนี่ย เฒ่าได้ตายเปล่า อันทำเตอเปิ้นฮู้หยังเนาะ อัน ปอหนาน ใหญ่ไปหนานนู้นน่ะ มาอาราธนาธรรมนี่กับโลดน่ะ มันลืมไปแล้วนั่นน่ะ ลองกึ๊ดผ่อก้าน่ะ แต่ ยันตุนนิมิตตังอาราธนัง ตุ๊ลุงว่า โอ้ อันนี้มันคาถานอนบ่หลับนี่ลุง ลุงได้บวชเหรอ ได้บวชแท้กำไหน ได้บวชนี่ใครปิ้นหนานเหรอ สุมาเด้อ อ้าว อยู่เปื้อรอความต๋าย บ่ฮู้นำธรรมกำสอนนะ บ่ฮู้ความแปรปรวนของสังขาร ธูปก้าน ก้านธูปหมด สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อย ชีวิตเฮาก็เหมือนกั๋น สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อย นะ สั้นไปก็ชั้นใดก็ชั้นนั้นนะ เปลวเตียนหลายแท่ง เปื้อเปล่งแสงอันอำไพ ชีวิตล่ม ชีวิตมาลายไป เหลืออะไรเอาไว้แทน เนี่ย นี่เปิ้นเป๋นคำกลอนด้วยเนี่ย เปลวเทียนหลายแท่ง เพื่อเปล่งแสงอันอำไพ ชีวิตมาลายไป เหมือนอะไร เหลืออะไรไว้ให้แทน นี่ เปลวเทียนยังให้แสงสว่าง นะ กำจัดความมืดให้หมดไป ชีวิตความดีมีประโยชน์ มีค่ากับตั๋วเอง โอ้ มันใจ๋กลอนแล้วนี่ โอ้ มันมาหันกับตั๋วเองนี่กะเนี่ย อันนี้มันใจ๋กลอนแล้วเนี่ย ชีวิตนะ มีความดี มีประโยชน์นะ มีประโยชน์ มีค่าหื้อกับตั๋วเองเน่อ สังคมบ้าง สังคมบ้างไหมเนี่ย ถึงวันนี้ลองถามตั๋วเก่า แล้วเฮามีหยังหื้อสังคมพ่องเอ้ยน่ะเนาะ เวลาเฮามีก๋านมีงาน เฮาไปจ้วยเหลือเปิ้นพ่อง เอ้ยน่ะ ไปไหนก็จะไปเป๋นแขกกั๋นนะ ไปจ้วยเปิ้นก่ะนะ ตุ๊ลุงนี่ล้างถ้วยเปิ้นเนี่ย เขาว่าเณรเขาเปิ้นไปเข้ากรรมอะ ล้างถ้วยมา 2 วันแล้วลูก ม่วนดีเนาะ มันม่วนดีเหมือนกั๋นแหละ เฮาเยียะก๋านนะ มันลอมกอมแกมไป เดี๋ยวก็เป่านี่ เอาเครื่องลิ่นมาเป่า เป่าใบไม้ มันก็เยียะไปก็เพลินไปนะ ช่วงระยะมอง 8 โมง 9 โมงนี่นะ กั๋นไผโทรหาตึงบ่ได้ยินอะ มันเครื่องเป่ามันสะเทือนเนี่ย แต่มันม่วนกับมัน ใบไม้ปิวนะกะ เอาเป่าไปเนี่ยมันปิวหั่งก็หั่ง ถึงไหนละ กึ๊ดลึกๆ น่าอายเตียน โลงศพหีบศพยาว เปิ้นว่า โลงศพหีบศพกว้างศอกยาววานนะ คือปิ๊นบ้านหลังสุดท้าย เฮือนหลังสุดท้ายของทุกคนว่ะ แน่ ตี้ตุ๊ลุงว่าเจ้านะกะ บ้านของเฮาตี้เฮาแป๋งมาเสี้ยงปิ๊น 2-3 แสนนี่ ยังบ่ใจ้บ้านเฮาแน่นอนเตอ โปโตโตโร ลองกะ ลองเฮาหมดลมหายใจ๋กะ โปโต หามลงไปหลุมปู๊น หามลงนอนกะลางปู๊น ในตี้สุดก็ไปสุงเฮาตึกหั้นเนาะ ตึกป่าจ๊าเนาะ มีเงินมีคำสุงตึกโฮงยา นะ มีลูกมีหลานสุงตึกป่าจ๊าเนาะ หอเฮือนเดินดำก่อนนี่ตุ๊ลุงยังจ๋ำได้นะ ปิ๊นละอ่อนนะ สมมุติว่าเปิ้นต๋ายลุกโฮงยุกโฮงยานี่ เปิ้นจะเอาขึ้นเฮือนโด เปิ้นเอาไว้หลุมอะนะ เอาไว้หลุมเฮือนนะ ก่อนนะเปิ้นถือโล แล้วเดี๋ยวนี้เปิ้นถือออก แต่ว่าเดี๋ยวนี้ถ้าว่าเปิ้นต๋ายปิ๊นมิ้นเนาก็ดี เปิ้นมีศาลาโด ศาลาฌาปนสถใหญ่นะ หาผ่อ อย่างเฮาไป ตุ๊ลุงเกยไปฮับตานปะ ตี้บ้านตุงโป่งอะ วัดตุงโป่งอะ มันจะตุงโป่งเมืองปานนะ ตุงโป่งบ้าน อันเนี้ยกะ โอ้ ปอหลวงนันคำเนี่ย เปิ้นเป๋นโฆษกจะดีเนี่ย เปิ้นจู้หั้นหมดเลย เฮ้ย สบายแต๊ บ่ต้องไปขุนโตขุนตังอะนะ เปิ้นมีเมรุไว้ในวัดโล โอ้ เอาดีแต๊ๆ เปลวเทียนหลายแท่งนะ ส่องแสงอำไพ เปิ้นไปละ แล้วก็หีบโลงกว้างศอกยาววาเนี่ย หรือว่าเป๋นเฮือนหลังสุดท้ายก็มีหั้นหมด จะว่าจะเป๋นคนทุกคน คนมีคนจน คนโง่คนฉลาด คนขอทานเนี่ย คนขอทาน จนลาอาหวาด จบฉลาก อ๋อ เหมือนกับจบฉลาด โอ้ เปิ้นว่าอี้วะ ดูลิเกขนหนังโปรดยั้งคิด มองชีวิตคนเล่นเช่นขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง นี่ เปิ้นมีปิดฉากด้วย เฮาปิดฉากแห่งชีวิตเฮาก็ต๋าย เนี่ย เฮาผ่อบุญโรงละครแล้ว ผ่อละครแล้วย้อนมาหาตั๋วเก่าเฮา หลวงเอ้ย โรงละครนั่นนะ เฮาก็เป๋นตั๋วละครเหมือนกั๋นอะ บุญโรงละครอี้เก้ก็ดี มันจะมีพระเอกนางเอกตั๋วโกงก้า นี่ มันจะมีอัน เฮาก็สู้กั๋นอะ ตึงใน เดี๋ยวนี้เฮาคืออยู่ในโลกละคร ละครนี่เป๋นละครโรงใหญ่ดูเนาะ ทุกคนก็แสดงไปต๋ามบทบาท พ่องก็แสดงเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นเต้าไป พ่องก็แสดงเป๋นตุ๊เจ้าปู่จ๋ารย์เนาะ ต๋ามบทบาทของใผของมันไป เหียนะ ลองกะลองเฮาปิดฉากหมด จบบทละคร ไปตี้ไหน ปู๊น กองฟ้อนปู๊นแล้ว นี่ มีหยังแน่นอน จีรังยั่งยืนนะ เฮาก็มาจากไหนก็ไปตี้หั้น สู่คืนธรรมชาติ น้ำสู่น้ำ ไฟสู่ไฟ ดินสู่ดินไปเนาะ หลงเหลือไว้แต่คุณงามความดี ตี้จะได้หลงเหลือไว้ หื้อเป๋นอนุสรณ์ หื้อลูกหื้อเต้ากั๋นต่อไป ก่อนหนีบ่ป๊นต้องไปนอนโลงศพ นี่ อันนี้นะ บั้นหลังสุดท้าย เมื่อมีชีวิตอยู่เกยนอนบ้านทรงไทยหลังใหญ่โตโอ่อา อยู่ตึกอยู่สี่จั๊นห้าจั๊น อยู่ห้องแอร์เย็นฉ่ำ อนิจจา วัฏสังขารา มีแค่ไหน ใหญ่แค่ไหน ก็จ๋ำเป๋นต้องมานอนห้องอันแคบๆ แต่กั๋นเนาะ อันแสนจะอึดอัดนะ แล้วก็ใผๆ นี่ ก็ไม่ ใผๆ ก็บ่เต็มใจ๋อยากจะอยู่ จะทำลืม บ่หื้อกึ๊ดหลบหลีก หลบหลีกนะ หลบหลีกก็จะฮ้องไห้ ต้องเจอกั๋นหนึ่งจ๋นได้นะ ต้องเจอกั๋นวันหนึ่งจ๋นได้ นี่นะ ศรัทธา ใผจะขาดแคล้วไปไหน มันจะหลอดขาไปไหน หลวงเหย อย่าเสี้ยงก็มาอิ่มนะ แต่ไปกลัวในความต๋ายนะ นะ คะแนนแม่หลวง ทำปัจจุบันหื้อดีตี้สุดอะนะ ทำปัจจุบันดีตี้สุดก็คือว่า เฮาก็อยู่ต๋ามศีลต๋ามธรรมนี่กั๋นนะ เวลาอันเปิ้นมาฮับเฮาไปนะ เฮาก็ยิ้มแย้มแจ่มใสไปโดยความตี้ว่า โดยความภาคภูมิใจ๋เนาะ ไม่เห็น บางพ่องก็ไม่เห็นโลงศพไม่หลั่งน้ำตานะ หิมจบแล้วนะ ตุ๊ลุงมันว่าแทรกตังนอกบ่ได้หรอก นาทีมันจบต้านเจ้า แล้วก็ต้านสาธุชนทุกคนตังหลายตี้ร่วมกั๋นทำบุญ อุทิศบุญกุศลหื้อกับผู้วายชนม์ไปนะ ก็กรรมอันเป๋นกุศลตี้จะนำปาไปสู่สุคติ สู่ความสุขความเจริญ ตึงภพนี้แล้วก็ภพหน้า อย่ารอจ๊าพลัดวันประกั๋นพรุ่ง อันเป๋นตี้ตั้งแห่งความประมาท ก็ขอหื้อดวงวิญญาณของอันเหล่าญาติกาวงศาเฮาเนาะ อันนี้ธรรมเอาไว้นะ ไปสู่สัมปรายภพเบื้องหน้านั้นเน้อเนาะ อันเป๋นภพตี้เฮาต้องก๋านไปก็ดีนะ อันตี้เป๋นความปรารถนาของเจ้าทุกประก๋านเนี่ย แสดงพระธรรมเทศนาเรื่องกลิ่นธูปควันเทียน มาก็พอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลง ปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว จบไปแล้ว ศรัทธา เป๋นธรรมบรรยายเด้อ ตั้งสูตรไว้ว่า กลิ่นธูปควันเทียนนะ ก็อยู่ในตั๋วเฮานี่หมดอะเนาะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังเด้อ เป๋นธรรมบรรยายของตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธัมโม เปิ้นมอบหมายถวายมาเมินละนะ ก็เลยเอามาเล่าสู่จู้กั๋นฟังเด้อ ในต๋นในตั๋วเฮาเนี่ยนะ เตวะตูตตังห้า เกิดแก่เจ็บต๋ายเนาะ ก็จบลงไป ศรัทธาญาติโยม ก็ตะวานี่ก็ ตะวาวันซืนเนี่ยเนาะ ตั้งแต่วันตี้ 19 เป๋นต้นมาก็มีงานบุญหลายตี้ งานบุญตานเสนาสนะก็ดี สำนักสงฆ์ป่าป่านดอยสะเก็ดปู้นก็ดี ของครูบาแดง ท่านพระครูชลทานพิทักษ์ก็จบแล้วกั๋นไปเนาะ ตานกั๋นไปเป๋นตี้เรียบร้อย แล้วก็ตี้วัดทุ่งโป่ง ทุ่งโป่งนี่ แพะโป่งก็สุมาเด้อ แพะโป่ง แพะโป่งนะ ตัดหวายลูกนิมิตนะ เปิ้นอยู่ตำบลเหล่ายาวเนอะ โดยท่านพระอาจารย์เมตตาธรรมหลวงปอพระครูวิบูลย์เจติยาธร เจ้าคณะอำเภอบ้านโฮ่งนะ แล้วก็มีท่านพระอาจารย์พงศพัฒน์ ตุปีบอลเขา ปอหลวงกรเขา ตุปียืนเขา ก็สำเร็จลุล่วงไปด้วยดีเนาะ คุณนักคุณหลาย ขอบคุณตังคณะกรรมการด้วยเนาะ เปิ้นจ้วยกั๋นลุ่มๆ เป๋นอย่างดี แล้วผ่านไป เป๋นวัดโดย เป๋นโบสถ์สดโดยสมบูรณ์เนาะ ทำสังฆกรรมได้ เป๊กตุ๊โบสถ์พระนะ สวดปาฏิโมกข์ทุกกึ่งเดือนกานี่ สวดก๋านกฐิน สวดปริวาสอัมพาน ทำสังฆกรรมได้ตลอดไป วันสุดท้ายตุ๊ลุงก็บ่ได้ไปสักกำนะ ก็เลยโลดไปปู้นน่ะ ไปตานผ้าป่าปู้นตี้สำนักสงฆ์แม่ลามาหลวงนี่กั๋นเนาะ อำเภอศพเมย ก็ไปนอนปู้นคืนนึ่งนะ ก็ปรากฏว่าก็ศรัทธาก็ไปกั๋นนักกั๋นหลาย ไปนอนกั๋นปู้นก็มีเนาะ ปี้น้องตังเมืองฝาง ปี้น้องตังเวียงป่าเป้า โอ้ หลาย แม่จิรพันธ์เขาเนาะ ปอนนี่เหรอ ปอ ยังลืมไปละ ก็ไปตักไปตายกั๋นอยู่ ซำเตอก็ลืมไปนะ ปอตานเขานะ ปี้น้องตังในโฮ่ในเวง ปอตานตุ่นแก้วเขาก็ไป โอ้ ไปกั๋นนักกั๋นหลายก็ไปนอนกั๋น แต่ตุ๊ลุงเขาแยกนอนแถมตี้นึ่ง ไปนอนปู้น ไปนอนวัดแม่ลาหลวงกั๋นเนาะ ตี้ต้านพระครูจี๋นะ จื้อแต๊เปิ้นเนาะนะ จื้อราชทินนามเปิ้นนะ ไปนอนหั้นคืนนึ่ง ก็เลยว่าจากหั้นไปก็ไปหลายตี้เนาะ ไปแอ่วปู้น ไปโตยอาจารย์พระครูสมหวัง หลวงพ่อต้านพระครูสาธุกิจจานันท์ ไปสองกั๋นสามกั๋น ไปแอ่วทุ่งบัวตองปู้นตวยนะ ไปแอ่วทุ่งบัวตอง ไปแอ่วตี้แม่คออู วัดแม่อูคอสุมาเด้อ ก็ไปปะกั๋นปู้นแถมหลายหลายคนอยู่ ทุ่งบัวตองนี่มันได้ลุงรถอ่ะ คนนักวันติดนะ คนหลายแต๊กะ พระครูเปิ้นว่า โอ้ วันนี้วันติดนี่คนหลายเด้อนะ หลายแต๊กะ โธ่ คนนักคนหลายก็ทุ่งบัวตอง แล้วก็ขอบคุณตังป้อเล้งมิตรนะ กับภรรยาเปิ้นเนี่ย เปิ้นคุ้นเคยกับต้านอาจารย์พระครูกัลยาณปราโมทย์ เปิ้นก็ถวายภัตตาหารเพลตี้ร้านทรงไทยอะเนาะ ตี้ร้านทรงไทย จากหั้นมาก็มาทำหลายหลายวัดเนาะ ไปทำหลายหลายวัด มาตังเปีย มาตังคุณโยม มาตังปางมะผ้า มาตังอำเภอปาย พดแม่ริมแม่ โอ้โห มันใจ้ของไก่ๆ นะลุงเนอะ ปวดโธ่ หนตางนี่ขึ้นดอยลอยห้วยวะน่ะ โอ้ ตุ๊ลุงก็บ่เกยไปสักกำ โดยก่ำลังไป ปวดโธ่ ปวดปิ๊กมาถึงวัดปวกอะ หิม 3 ทุ่มอะ มันขึ้นแล้วนี่นะ ปิ๊กมาถึงวัดเกือบ 3 ทุ่ม ก็อันนั้นเป๋นประสบการณ์เนาะ ศรัทธาเนาะ ก็เป๋นประสบการณ์กั๋นไป ฝนก็ตกเป๋นตี้เป๋นตี้เนาะ ฝนก็อ่อยเป๋นตี้เป๋นตี้ ถนนก็มื่น ตางก็ขึ้นเตี้ยๆ ขึ้นดอยเตี้ยๆ โอ้ เป๋นว่าจัดไก่เนาะ นะ ก็แล้วไปเนาะ เป๋นอดีตไปเลยเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตอนสองค่อยประกาศข่าวสารงานบุญมาสักสองสามข่าวเนาะ แต่งานข่าวสารงานบุญตลอดไปนั้นก็ค่อยประกาศตอนมื้อเจ๊านะ เจ๊าก็ขอบคุณตางงานแม่ยายจันทร์ แม่อุ๊ยจันทร์ ญาณะนะ เปิ้นอยู่ในแม่ย้อยบ้านตอสันทรายปู้นนะ เปิ้นก็มาถาตุ๊ลุง ตุ๊ลุงก็ไปงานขาวดำเนาะ เปิ้นก็มาถาตุ๊ลุงก็ เปิ้นว่ามาทำบุญถวายตานก็พร้อมกั๋นเตศน์ปู้นกั๋นเน่อ แม่จันทร์ ญาณะนะ เปิ้นก็ ขออันตุ๊ลุงเตศน์ธรรมปู้น วันพัดปู้นก่อนนะ เจ๊านี่มันชัดเจนดีเนาะ มันได้ยินได้ฟัง มันเงียบดีเนาะ กลางวีกลางวันเปิ้นลุกนี่ไปก็เปิ้นจะไปตี้วัดปากตางเจริญใช่ไหมเนาะ อันนี้ก็เป๋นก๋านตี้ว่ามันได้ต้อนฮับเปิ้นดี ตุ๊ลุงก็ไปงานขาวดำเอกอะนะ ศรัทธาญาติโยม ตอนนี้ไปตุ๊ลุงก็จะเช็คคืนก่อนเนาะ ก็เดี๋ยวก็มาเช็คตังไลน์ตอนสองเนาะ ชั่วโมงตี้สองก็ค่อยตักตังไลน์ ขอบคุณอันแม่เพ็ญขาวเตี้ยเน่อ เปิ้นฮอมออนไลน์ ไปตี้วัดอันแม่ลามาหลวง 100 บาทเน่อ แม่ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ยจากตาจ้างนะ อนุโมทนาด้วย ต่อไปจะเช็คคืนสักสองสามสาย แล้วก็พักยั้ง ก็เดี๋ยวก็มาเล่านิทานพ่องนะ แล้วก็มาประกาศข่าวสารงานบุญสักเล็กสักน้อย ในตอนชั่วโมงตี้สอง 10 นาทีไปเช็คคืนเช็คสาย ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 อี้เน่อ ศรัทธาเน่อ เมื่อค่ำยามแลงอี้นี่บ่มีคนหลาย เปิ้นก็ไปเยียะก๋านทำงานกั๋น ปู๊น เมื่อเจ๊าปู๊น สายมันถี่ ถ้าบ่ได้โทรก็โทรตอนบ่ายตอนแลงเนี่ยมันห่างดี เจริญปอน แล้ว แล้ว หลวงพ่อกฤษเนาะ หลวงพ่อกฤษ ชัดเจนเนาะ หลวงพ่อเนาะ ปางโม่ ปางโม่ ฮัลโหล เจริญ ไหว้สาหลวงพ่อ นมัสการ ดักแสบ เสียงไม่มานะหลวงพ่อ เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน แม่จันทร์ศรีเนาะ เปิ้นแม่ฮ่องสอนม่วนก็ ม่วนกะ ม่วนกะ หนาวก็ หนาว หนาว อย่างตะเฮาเนี่ย มันนั่น มันฝุ่นมันมีอยู่อะ อาจารย์ศรีสุ โยมนี่ก็ว่าบ่ไปอะ กลัวหนาวเอ้ย เออ มันหนาว มันหนาว อันโยมเจ้ อันนั่นก็มาละ เจ้ระพีพันธ์ เออ เออ นะ เปิ้นก็มาเป๋นตั๋วแทนหลวงพ่อเขา เจ้ระพีพันธ์ไป เปิ้นจวนอยู่ โยมนี่ว่าไป เปิ้นมาเป๋นตั๋วแทนพี่น้องฝาง เจ้า ฟังอยู่เด้อ ยินดีเด้อ เจ้า สาธุ เจ้า ไปมีการมีงานดีๆ ก่อนเนาะ อันนี้มันเข้าห้วยลุงดอยอินดูเปิ้นน่ะ เจริญปอน นมัสการเจ้า แม่ศรีอะ แม่ฮ่องสอนให้จะม่วนเนาะ เจ้า แม่ศรี แม่ศรีอินเผา เออ เจ้า ม่วนกะ อัน เจ้า ก็พอดีอยู่ อัน เพราะว่ามันเคยไปสักเตื้อนี่ ตุ๊ลุงกำลังไป เจ้า บ้านขะโยมเขา บ้านเณรเขาเนี่ยกะ ตี้อยู่ดอยน้อย แล้วก็ เจ้า อยู่กับบ้านเณรนะกะ แม่ก็ฮู้นะกะ เพราะว่าเคยไปฮับเณรเนาะ เออ เจ้า เจ้า อันหลวงพ่อก็ไป เจ้า เออ หลวงพ่อก็ไปด้วยกัน เจ้า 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 นมัสการ เจ้า ท่านพระครูวัดบ้านดงป่าหวายก็ไปเหรอ ไปด้วยกัน เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่สมพัฒน์เนาะ เจ้า ฟังอยู่เจ้า เออ ฮู้จักบ้านตอเหรอ บ้านตอก็ม่วนดีเนาะ เออ บ้านตอ บ้านตออะ ฮู้จักเหรอ ฮู้ตี้เหรอ เออ เจ้า บ้านตอ มันเจ้าแม่ ชัดเจนดีเนอะ เป็นกำลังใจด้วยเจ้า แม่ย้อย เจริญปอนนะโยมแม่เนอะ สาธุ สาธุ เปิ้นว่ามันจะอยู่บ้านเดียวกันเนี่ยนะ แม่คุณละบ้าน แม่เนี่ย เจ้าเปิ้นมาตาน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า มื้อแลงนี้ฟังอยู่ อยู่กับบ้านไส้หอมบ่ตุ๊ลุง ครับ เลยได้ฟังดี เจ้า เออ ไปแม่ฮ่องสอนก็บ่หนาวเหมือนกันเนาะ ดอยคังอะเนาะ ดอยคัง เจ้า เจ้า อันไปทางปู๊น ปู๊นก็จะบ่หนาว มันก็อย่างทางเฮานี่แหละ แต่มันขึ้นดอย ก็จะเย็นกว่าทางเฮาหน่อย เจ้า วันนั้น แต่ว่ากะ ได้ยินเปิ้นถ่ายทอดอยู่นะ อันวัดฝายหินเปิ้นมาถ่ายกะ ตุ๊ปี้หนุ่มเขาไปดอก อ๋อ เจ้า เจ้า ได้ยินอยู่ ตุ๊ปี้หนุ่มท่านมหาสมชาติเขานะกะ พระอาจารย์วรรณชัยนะกะ ท่านอาจารย์วรรณชัยเปิ้นเตสน์กะ เปิ้นเตสน์ สุดท้ายเปิ้นมาหื้อปอนศรัทธาเปิ้นแล้วตอนจะปิดนะกะ อ๋อ ดีแล้วกะ เจ้า ฟังอยู่ เด้อ โอ้ ขอบคุณแม่อมรนักๆ เด้อ เจ้า อนุโมทนา เจ้า สายต่อไป เจริญปอน ภาษาเจ้า ตุ๊ลุง แม่ทิมา เจ้า ป่าแดดดอนชัยเนาะ ฟังเลยว่า ป่าแดดดอนชัย เอ๊ะ อัน เจ้า แม่จันติบเขาก็มานะ ว่าเนี่ย เน้นว่ารถมันเป็นรถอันสองแถวสีแดง รถโดยสารแดง แม่จันติบเนี่ยมานะ แล้วก็เน้นมันฮู้จักมันนะ เปิ้นอยู่บ้านป่ากล้วยกะ จันติบจังซอ เจ้า จันติบจังซอ คนละฝั่งเจ้า อ๋อ อันนั้นกะ คนละฝั่งน้ำปิงเจ้า ตุ๊ลุงเคยไปบ้านเปิ้นแล้ว เปิ้นทำบุญ บ้านป่ากล้วยเนาะ ป่ากล้วย ป่ากล้วยเนาะ แม่นละ อ๋อ ยินดีแม่ทิมนักๆ เด้อ เจ้า ไหว้สาเจ้า เปิ้นมาเตื้อก็ปะตุ๊ลุงไว้กะ ยามเจ๊าเปิ้นก็หิมปะ เพราะว่าตุ๊ลุงเปิ้นก็ถ่าตุ๊ลุงก็ว่าลุกห้องปะแฮวมา เจริญปอน กราบนมัสการเจ้า ศรีโพธารามเนาะ เจ้า ท่านก็มาจัดรายการน่ะ เปิดก็อันนั้นน่ะ เงียบเหงาไปหมดอ่ะ ฮะ เงียบเหงาหมดเลยเจ้า มันจะคิวตุ๊ลุงโด มันบ่ใช่ มันเป็นเปิดเพลงหมดอะ แต่เจ้าท่านมหาสมชาติก็บ่มาหรอก นั่นกำเจ้าเนี่ยตุ๊ลุงก็ถ่าฟังได้ก็ได้เนี่ย เป็นธรรมบรรยายก็ม่วนดีเหมือนกัน แม่น ธรรมบรรยายเปิ้นสอบ ทดสอบ ไปแม่ฮ่องสอนนั่นนะ จะเป็นอย่างอี้ไปถึงวัน นั่นนะ เจ้า ก็นี่ก็เข้าสู่ปกติแล้วกะโยมเนาะ เจ้า เจ้า ก็นี่ได้ดีแล้ว มันฟังอย่างนี้กับฟังอย่างนี้มันบ่เหมือนกันนะเจ้า มันสดๆ นี่มันชัดเจนเลยเนาะ เจ้า ผู้ก็มาอยู่ ขอบคุณนะแม่เนอะ เจ้า สาธุ โอ้ เจ้า อนุโมทนานะ มันได้อรรถรสนะ เอามาสดๆ นะ อ้าว เจริญปอน เจ้า ตุ๊ลุง ฟังอยู่เด้อ เมืองฝางมาแต่แล้ว แม่บัวพัด กุลัน เจ้า กินดินเนอร์วันนี้นะ อันน่ะ กระตุงแต่แดดแจ้งขนาด ตอนนี้แดดแจ้งเนอะ นี่ก็อันเนาะแม่ แจ้งขนาดหอม ฝาง ตุ๊ลุง เฮ้ย แต่ว่าวันซืนน่ะ เอาตุ๊ลุงถามมาเครื่องเสียงกะ ฮะ ก็ถามมาเครื่องเสียง เครื่องเสียงมีไหน เครื่องเสียงมีไหนกะ เครื่องเสียงมีไหนอะเนาะ แม่นเนาะ พ่อเตียว พ่อเตียวยังมาลู่เปิ้นกะอ่ะ พ่อเตียว พ่อเตียวยังมาลู่ที่เปิ้นพ่อกะละครได้อ่ะ แม่นกะ มันถึงหลากหลายลูกเนาะ มันขนาดแต่ตุงจ้ะ คนก็หลาย ก็หลาย มันนี่หลายหูหลายตา ตุ๊กเสี่ยว โอ้ ตุ๊ แต่กะ คนหลาย ก็ขอบคุณแม่บัวพัดหลายๆ เด้อ ว่าจ๋านะ โอ้ ตุ๊ลุงนะ สาธุ อันปูนกะ ปอปัญญา ปอปัญญาคือได้ละ ปอปัญญาเขาปวดตังเวงป่าเป่า แม่จิรพันธ์เขาอู้มาสามคันรถตู้นอนหมดเนาะ แม่จันเลินไซเขานี่นอนหมดอะ มาพี่น้องเมืองฝาง แล้วก็แถมหลายหลายท่านเนาะ ที่เปิ้นนอนกัน แต่ตุ๊ลุงเขาแยกมานอนแถมตีเนี่ย มานอนเปีย แม่สะเลงเปียกะ วัดของ วัดแม่ลาหลวงกันเนาะ เคยไปหลายเตื้อ ที่พันพระครูไปกับหลวงพ่อ โอ้ เปิ้นจัดที่หลับที่นอนจะดี ตุ๊ลุงปุตตุรอรถท่านพระครูกัลยาณปราโมทย์เปิ้นจะมานะ ไฟขึ้นมา มาแล้วบ่เอกอะ ปวดรถพาราตัดตีก็เป๊ได้ถุงยามก็ขึ้นรถปิ้นทาว่าเดี๋ยวเปี้ยลืมผ้าปกว่ะ ก็ปกผ้าไว้จะดีเนี่ยว่าลืมว่ะหั่น นาเนี่ยเนาะ แล้วก็ โอ้ ไปถึงจัดไกลแล้วนะ โอ้ ตุ๊ปี้ ผมลืมผ้าปก มันเป็นหยังตุ๊ลุงเขาจะไปนอนวัดเนี่ย บ่ใจดีมัน ปิ้นว่า กันเอาไปก็คืนเนอะ เปิ้นแปลงตี้หลับตี้นอนในกุฏิเปิ้นในแจ้นบุญ เปิ้นนอนคูณห้อง คูณห้อง คูณห้อง มีห้องน้ำหยังเรียบร้อยหมด อันนี้ก็เป็นอย่างอี้เนอะ ศรัทธาเนอะ แล้วก็ลุกมาเมื่อเจ๊า เปิ้นก็เร่งข้าวซอยเนาะ แล้วก็ออกการเดินทางกันไปแต่บุญอ่ะ ปวดได้เลขศูนย์ตัวกับวันนั้นน่ะหลวง ก็ไปตังฮอดเนี่ยเนาะ พดมาแต่ไม่ริมไปเนาะ ได้เลขศูนย์ตัว ได้ไข่ตุ่มแก่น กันไปกับพิธีโมนนะหลวงเนาะ เอา เฮ็ดอีกก่อนบ่เนาะ ศรัทธาญาติโยม เดี๋ยวก็มาปะกันรอบสองแถมเนาะ ขอบคุณเนอะ กู้เสียงกู้สาย ได้เฮ็ดแปดสายก่อน เดี๋ยวก็โทรมาแถมเด้อ ไผตี้โทรเจ้า มันติดก็โทรมา กลางวันเนี่ยมันสายมันห่างดีเนาะ เอา เจริญปอนก่อนเด้อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ หลังจากตี้ตุ๊ลุงพักครึ่งเนาะ พักเบรก ก็เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มาจิบน้ำลงคอมา ก็มาอู้กั๋นต่อ ช่วงตี้สองสุดท้ายเนาะ ศรัทธาญาติโยมตังหลาย ในรายการสารธรรมยามบ่าย สารธรรมยามบ่ายนี่ก็ครูบาอาจารย์ก็มาจัดกันหลายก็หลายตุน ตุ๊ลุงก็ได้รับมอบหมายอยู่ 2 วัน วันจันทร์วันอังคาร วันพุธก็ท่านพระครูอภิวัฒนวิกรม เป็นรายการสนทนาธรรม ผู้ร่วมรายการเปิ้นก็ท่านพระครูสุเมธธรรมเสวี อาจารย์พระครูเปิ้นก็จะมาเนาะ ตอบปัญหาปองก้าเนาะ เล่าเรื่องหยังต่างๆ ในวันพุธนะ วันพฤหัสนี่ก็ท่านพระมหาสมชาติ ชาตปัญโญ วันศุกร์ก็อาจารย์พระครูอภิวัฒนวิกรมนะ อันนี้เป็นผังตารางในการออกวันบ่าย 3 ถึง 5 โมงเนาะ วันเสาร์วันอาทิตย์มีเด้อ เสาร์อาทิตย์นี่ก็มีแต่จันทร์ถึงวันศุกร์เนาะ ศรัทธาญาติโยมทั้งหลาย ก็มาฟังกันไป ขอบคุณสถานีทุกคืนด้วยเนอะ ที่เปิ้นฮับลิงก์สัญญาณไป บ่ว่าจะเป็นครูบาอาจารย์ตนใดก็ตามที่เปิ้นมาออกรายการนะ บ่ว่าเมื่อค่ำยามคืน เมื่อเจ๊า เมื่อวี เมื่อวัน เมื่อแลง เปิ้นลิงก์สัญญาณไป เฮาก็ฟังกันไป บางคนนั้นก็เปิ้นบ่ได้ไปไหนแอะเนาะ ติดต่างติดเตงก็เอาอันเนี้ยนะ เป็นตี้ปึงปาอาศัย เป็นอาหารใจ เป็นตี้ว่าฟังนะ เป็นตี้ปรุง ศรัทธามันหลายอย่างนะเนาะ ซ้ำเตื้อมาคือผมว่า โอ้ ตี้เปิ้นโทรหาเฮาเนี่ย เปิ้นเสียงป้อยดี เหมือนเปิ้นเจ็บเป็นหยัง แต่ว่าพื้นสุดท้ายเปิ้นเตียวปานใดบ่ได้ก็มีนะ ศรัทธาญาติโยมเอี้ยนะ ก็ขอเป็นรายการตี้เป็นกำลังใจหื้ออี่ป้ออี่แม่เน้อ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็ดี ติดต่างติดเตงก็เอาวิทยุเป็นกู่เป็นกีมนะลุงเน้อ เอาวิทยุเป็นกู่เป็นกีมไป อันเนาะ เนาะ ศรัทธานะ รายการต่างๆ นี่มันก็มีเหมือนกันอย่างอี้อ๋อ ศรัทธา ก็ตุ๊ลุงก็เอานี่มาว่าทำกำนี่เกินเด้อ ศรัทธาเนาะ เล็กๆ น้อยๆ แปดอย่างทำกำเนาะ เปิ้นว่าไผตี้ครบแปดข้อ ถือว่ามีความสุขที่สุด เปิ้นว่าหื้อพ่อง ในชีวิตคนเฮานี่บ่มีตางตี้ทุกอย่างตี้มันจะดั่งใจนึกเฮาไปหมด มันมีอุปสรรคนะ มันมีขาดมีเกิน มันบ่สมคะเนอะลุงเอ้ยนะ มันมีวิดมีขาดมีเกิน จงอย่าไปกึ๊ดเล็กกึ๊ดน้อยกับไผ เพราะว่ามันบ่คุ้มนะ เฮ้ย บ่าวตัวนี้มันไปคุ้นหยังอย่างอั้น มันต้องไปกึ๊ดมันเนาะ มันเป็นอย่างอี้ไปแล้ว จงอย่าไปจริงจังกับตัวเองเกินไป เพราะจะทำลายตัวเองนะ และเปิ้นว่าอย่าไปจมปลักอยู่กับแต่อดีตนะ เพราะว่ามันแก้ไขหยังบ่ได้ขึ้นมาแล้ว จงอย่าจริงจังกับปัจจุบันมากเกินไป เพราะชีวิตของเฮายังคงต้องเดินหน้าต่อไป นี่ เปิ้นว่าโลกนี้ยังบ่มี ในโลกนี้บ่มีอะหยังตี้จะเป็นของของเฮา นอกจากว่าสุขภาพร่างกายตี้แข็งแรงเต้าอั้นน่ะเน้อ ศรัทธา แข่งขันกันไปเต๊อะเนาะ แข่งขันความมั่งมีก็แข่งขันกันไป แข่งขันบุญวาสนาก็มันแข่งกันบ่ได้ แต่ว่าแข่งขันสุขภาพร่างกายแข็งแรงเนี่ย โอ้ย ขอหื้อเฮามีสุขภาพแข็งแรงสมบูรณ์ มีโรคภัยไข้เจ็บนี่นะ อันนี้ก็เปี่ยมไปด้วยกำลังกายกำลังใจเฮาล่ะเนาะ จะไปโอดเรื่องเงินเรื่องทองนะ เพราะว่าเฮาล้มหายตายจากไปแล้วก็เอาไปโตยบ่ได้สักอย่างนะ เพียงว่าเป็นเงินเป็นคำของเฮานี่ก็เพียงเป็นกระดาษเต้าอั้นน่ะวะ เปิ้นว่านะ แล้วก็อย่าไปโอดเรื่องหน้าตี้การงาน แม้ว่าเฮาลาออก คนอื่นมาทำอาจจะดีเหลือเฮา เปิ้นว่านะ อย่าไปโอดเรื่องบ้านเรื่องรถ นี่ สุมาเด้อเนาะ เวลาล่วงลับดับขันไป ก็จะตกเป็นของทายาทไปหมดอะเนาะ ศรัทธา เป็นของลูกของหลานไปเอกอะนะ เปิ้นว่าควรอวดเรื่องสุขภาพแข็งแรงกันดีกว่า แน่ ศรัทธา ถึงว่าเนี่ยกันปักกันเนี่ยว่าตุ๊ เป็นหื้อพร้อมเดี๋ยวเนี่ย ปวดโทลุกยากนั่งยากไปแล้วเฮ้ย เนี่ย มันเอาเข่าไปนี่นะ แล้วว่าไปนี้นะ ก็จะไปหันมาเนี่ย กินยา กินยาพาราสักเม็ดสองเม็ด มันเตียวคองเนี่ยกะ นี่อย่างศรัทธาเนาะ มันก็ไปตามสัจธรรมเนาะ ใผตี้ควบคุมดูแลร่างกาย เตียวหมอ ว่าไปแอ่วถ้ำป๋า ตี้ในอำเภอหยังน่ะ ไปแอ่วถ้ำป๋า เปิ้นเตียวกันไปหมด ตัวตึงไป ตึงกึ่งตางอะไร ผ่อป๋าเอาอันอาหารหื้อป๋า ไอ้เดี๋ยวอันนี้ก็ป๋านะเว้ยนะ ถอกหื้อป๋าหันหมดแล้ว พบเป็นโจคดีมากอะ คนก็เตียวกันอดๆ ศรัทธาตี้ถ้ำป๋าน่ะ ก็เลยเอาอุ่ยป๋ามันนะ สู้เขาอยู่ตังไกล มันเขาหมอหื้อก็เอาหื้อมันบด โอ้โห ป๋านี่ ตัวหมอกถ้วยแบนนี่ก็มีนะลุง ตัวใหญ่ขนาดน่ะ ถ้ำป๋านะ เอี้ย ศรัทธาญาติโยมนะ ควรอวดสุขภาพร่างกายเฮาสมบูรณ์แข็งแรงกันดีกว่าเนอะ ศรัทธาเนอะ นะ อันนี้ก็เอาปอดีก่อน ตั้งเล่าอันนี้มันกำเนาะ นิทานเล็กๆ น้อยๆ ก่อนนะ ศรัทธา กลุ่มไปวันๆ นี่ นิทานเรื่องหยังตุ๊ มันมีนิทานเรื่องนี้นะ เปิ้นว่า หมูสบาย นี่ หมูนี่อยู่สบาย หมูนี่มันอยู่สบาย มันจะได้ลองฟังผ่อเด้อ ศรัทธาเด้อ แล้วก็ผลสุดท้ายมันจะเป๋นจะใด ก็ลองฟังผ่อ เป๋นนิทานธรรมนะ ก็เป๋นข้อคิดเตือนจิตเตือนใจเหมือนกันเนี่ย มุนิกะชาดกหมูสบายเนี่ย เปิ้นก็บอกว่า ณ เชตวันวิหารเนอะ พระพุทธเจ้าเปิ้นทรง เปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนสติพระภิกษุรูปหนึ่งตนหนึ่ง ซึ่งละจากการปฏิบัติธรรม เพราะหลงใหลในการดูแลของภรรยาเก่าเนี่ย มีความว่า ในอดีตพระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นโค นามะ นี่ โคนามะก็คือหมายความว่า มหาโลหิตะ มหาโลหิตนี่นะ อันนี้จื่อเปิ้นนะ มหาโลหิต เปิ้นก็มีน้องอยู่โตหนึ่งนะ น้องเปิ้นก็คืออัน จื่อว่าจุลโลหิต นี่เป๋นน้องเปิ้นนะ ตึงสองนี่ก็ทำงานหนักตึงวันน่ะ โง่ตึงสองเนี่ยนะ ตึงโคปี้โคน้องเนี่ย ทำงานหนักตึงวัน ก่อยจ้วยเหลือกิจการงานของกระทุมพี งานของต่างๆ ของกระทุมพี แล้วก็เปิ้นว่า และภรรยานะ ไปจ้วย หมายความว่าจ้วยกระทุมพีกับภรรยา คืออันกระทุมพีนี่เปิ้นก็มีภรรยา ส่วนว่ามีแม่หมูก็คือผิดกับสุกรตัวหนึ่งนะ สุกรก็คือหมูน้อย มันจะหมูน้อยและหมูโอ่นตัวหนึ่งนะ ตี้วันๆ นี่เอาแต่นอนกิน กินกับนอนได้เนาะนะ เปิ้นเอาอาหารมาต้อนให้กินเด้ แล้วก็นอนเด้นะ ตุ้ยปี้ดีงามว่ะนะ ทำหื้อจุลโลหิตนะ น้อยใจนะ น้องของอัน น้องของจุลโลหิตเนี่ยนะ เปิ้นน้อยใจ น้อยใจเพราะอย่างใด ถามอ้ายเปิ้นว่า ปี้เอ้ย เฮายังเกิดมายังบ่สบายเหมือนอันเขาพ่องเนาะ มันยังบ่สบายเหมือนหมูพ่องไอ้นั่นเนาะ มหาโลหิตนั่นเปิ้นก็ปลอบใจน้องเปิ้นว่า เออ น้องเอ้ย เฮาจะลำบาก แต่ก็เฮาก็มีชีวิตอันมั่นคงยืนยาวเนอะ เฮามันจะอายุแสนนะ บ่เหมือนกับพวกตี้เปิ้นหมูตี้เปิ้นวันๆ เนี่ย กินๆ นอนๆ อยู่สุขสบาย แต่เนี่ย สุดท้ายก็จะโดนเฉือดโดนฆ่าไปเป๋นอาหารเนอะ อายุเขามันยืนยาวเหมือนเฮานะ ไอ้น่ะ ทำหื้อจุลโลหิตนี่นะ อันนี้น้องเปิ้นนะ คลายความน้อยใจว่ะ กลับไปทำงานขยันขันแข็งดังเก่า หลังจากนั้นบ่นาน สุกรตัวหนึ่ง ตัวสอง ตัวสามไปก็ถูกเฉือดเป๋นอาหารไป เปื้อไปเยียะเป๋นอาหารในงานแต่งงานว่ะดู ดังตี้ปี้อ้ายเปิ้นบอกไว้ว่าอายุเขามันยืนยาวเหมือนเฮาเนี่ย ในกาลต่อมาภรรยาของกระทุมพีนะ ก็คือภรรยาเก่าของพระภิกษุ แล้วก็มุนิกสุกรนะ ก็คือพระภิกษุผู้กสันนี่ โคผู้น้องนั้นก็คือพระอานนท์ในกาลบัดนี้ ส่วนโคมหาโลหิตะนั้นก็คือองค์พระตถาคตเนาะ ข้อคิดเตือนใจเรื่องนี้เปิ้นบอกว่า บุคคลใดทำกิจประโยชน์ย่อม ปิ้นตี้เคารพ นี่ จบลงไป ศรัทธาญาติโยมตังหลาย ปิ้นนิทานก้อมนิทานแส่นเน้อ ศรัทธาเน้อ นะ ก็เอามาเล่าสู่จู้กั๋นฟังหื้อกับศรัทธาญาติโยมได้ฟังกั๋นนะ นิทานชาดกพ่อง เอาแถมเรื่องนึ่งบ่ เวลาตึงเปิ้นเลอะเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นว่า กุลาวกชาดก ศีลคุ้มครอง เนี่ย ศีลเนี่ยมีศีลห้าเนี่ยคุ้มครองนะ ใผฮักษาศีลเนี่ย ศีลจะคุ้มครอง ก็ ณ เชตวันวิหารแถมเนาะนะ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้แก่พระภิกษุ เปิ้นเล่าถึงเหตุตี้จะต้องกรองน้ำก่อนตี้จะฉันนะ จะได้บ่ฆ่าสัตว์เล็กสัตว์น้อยเล็กๆ มีความว่า ในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเป็นมานพ นามเปิ้นว่า มัคคมานพนะ มัคคมานพ มีหน้าตี้ตี้จะอบรมสั่งสอนหื้อผู้คนฮักษาศีลห้า นี่ ฮักษาศีลห้า จ๋นทำหื้อจาวบ้านจาวเมืองนั้นทั้งหมดเนี่ยเลิกก่อกรรม ก่ออาชญากรรม มีใผอันฆ่าฟันบั่นแตง มีใผฆ่าสัตว์ ตัดชีวิต มีใผจุลายกั๋นเนี่ยกะนะ อยู่ในข้อศีลห้าหมด แล้วก็จ๋นมีความสามัคคีกั๋นดี ครั้งหนึ่งมีคดีทรัพย์สินเนี่ยนะ ครั้งหนึ่งมีคดีทรัพย์สินของนายอำเภอ นายอำเภอชั่ว ว่า นายอำเภอชั่วก็อันลอยหลอ หมายความว่านายอำเภอนี่เปิ้นตัดสินความตี้มันเที่ยงตรง มันได้สินบุญหยังประมาณนั้นนะ ก็เพราะว่าบ่ได้รับสินบุญบ่เนี่ย นายอำเภอจึงใส่ร้ายมัคคมานพว่าหลอกลวงประชาชน นี่ พระเจ้ามัคคทะจึงตัดสินหื้อจ้างเหยียบวะเนาะ แต่จ้างกลับบ่เหยียบบ่หยำ มัคคมานพนะ พระราชาหันว่า เอ๊ะ ทำไมมันเป๋นอย่างอี้ ลองสงสัยนะ ก็เลยจัดหื้อก๋านไต่ มีก๋านไต่สวนผ่อนะ ลองไต่สวนหนรอบ มันมีความเป๋นมาจาใดนะ จ้างถึงว่าหยำเหยียบ ก็ความจริงทั้งหมดก็ปรากฏเนาะ พระราชาก็เลยหื้อนายอำเภอนั้นไปบริหารของ จึงหื้อนายอำเภอเป๋นบริวารของมัคคมานพไปเห ตั้งแต่นั้นเป๋นต้นมา ต่อมาเมื่อมัคคมานพสิ้นอายุขัย ก็ได้ไปบังเกิดเป๋นเต้าสักกะเทวราชปะดู เป๋นหัวหน้าเทวดาอยู่บนสวงสวรรค์ปู้นนะ ครั้งหนึ่งหันบรรดาลูกครุฑนะ ลูกครุฑ ลูกยักษ์ไล่ล่า คือมันตะหบกั๋นจ้ะ จึงนั่งรถราชรถย้อนกลับไปฮับอีกอะ ทำหื้อพวกยักษ์เข้าใจ๋ผิด ว่าเต้าสักกะเทวราชนำทัพเทวดามาเสริม จึงแตกทัพหนีกระเจิง แน่ จบสะดา ในกาลต่อมามัคคมานพนะก็คือองค์พระตถาคตนั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ทำดีย่อมได้ดี จบสะดาเนาะ อันนี้เป๋นนิทานก้อมนี่ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลายเนาะ ต่อไปตุ๊ลุงจะขอประกาศอันนี้สักหน่อยก่อนเนาะ ข่าวสารงานบุญสักเล็กสักน้อยตี้จะมีมานี่นะ ในวันนี้ก็วันตี้ 21 แล้วนะ ในวันตี้ 28 29 ศรัทธาญาติโยมตังหลาย ณ ตี้วัดหนองลัว ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ โดยคณะสงฆ์ตึงอำเภอนะ โดยเมตตาบารมีธรรมหลวงพ่อพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ หลวงพ่อท่านพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลทุกตำบล โดยเมตตาธรรมอาจารย์พระครูสถาพรพัฒนารังสี อันเป๋นเจ้าคณะผู้ปกครองในตำบลยางคราม เปิ้นจะมีก๋านอันฉลองเปรียญธรรมเก้าเนาะ ฉลองเปรียญธรรมเก้าประโยคนะ ตี้วัดหนองลัว ตำบลยางครามเนาะ โดยเมตตาธรรมอาจารย์ ท่านพระมหาพงศพร เอ๊ะ ก็ลืมฉายาเปิ้นนะ แต่นามสกุลเปิ้นปู่สวนนะ อันท่านมหาดุลนี่นะเนาะ เปิ้นเป๋นนาคหลวงเนาะ เปิ้นก็เป๊กเป๋นตุ๊เจ้า แล้วก็เปิ้นได้ไปเรียนธรรมตั้งแต่สมัยเป๋นเณรละนะ เป๋นนาคหลวง แล้วก็เปิ้นจะมีการทำบุญฉลองปริญญาธรรมเก้า ในวันที่ 28 29 เนอะ เดือนพฤศจิกา ปลายเดือนเนี่ยซะนะเนาะ ฉะนั้นก็เลยประกาศบอกเอิ้นเชิญชวนพี่น้องศรัทธาในละแวกอำเภอเฮาเนาะ นะ ไปโฮมนะ มุทิตาจิต ในความเพียรของท่านมหาเนอะ ถ้ามีความเพียรมาถึงขนาดนี้ มันได้ ป.ธ. 9 นะ ศรัทธาญาติโยม อย่างตุ๊ลุงจังหวาลิน เปิ้นจบประโยค 9 ตุ๊ลุงจบประโยคกล้วย เปิ้นจะมีการฉลองวันที่ 28 นั้น เปิ้นจะมีทำบุญทักษิณานุปทานเนอะ ทำบุญอุทิศถวายให้กับบูรพาจารย์นะ แล้วก็วันที่ 29 นั้นก็จะทำบุญในการฉลองนะ แห่พัดกันเอกอะ สืบโหราชะตา หื้อสมเกียรตินะ สมกับปริญญาธรรมเก้า โอ้โห สุดยอดแล้ว ศรัทธาญาติโยม ในพระพุทธศาสนาของเฮานี่นะ การไปเฮียนจบปริญญาธรรมเก้านะ สุดยอดแล้วเนาะ อันนี้ก็ขอมีความชื่นชมยินดีเพชรเม็ดหนึ่ง ของอำเภอดอยหล่อ แหมตุนหนึ่งเนาะ ป.ธ. 9 นี่มีสองแล้วนะ ท่านอาจารย์ท่านพระมหาชาญชัย ธรรมเมธี อันนี้เปิ้นอยู่อันวัดคันธวาสทุ่งปุยนี่ เฮาก็จะร้องกันไปแล้วนะ แล้วเดี๋ยวนี้ก็มาปบมาปะกับวัดหนองลั่วทำกำเน้อ ศรัทธาเน้อ ใผจะไปร่วมมุทิตาจิต ไปร่วมบุญกับอาจารย์มหาของเฮานี่นะ เปิ้นจะได้เผยแผ่สัจธรรมคำสอนเนาะ อรรถธรรมบาลีเนี่ยเปิ้นได้หมดอะ ศรัทธา ก็ไปเน้อ ใผจะไปฮับสังก็ดี มุทิตาจิต หมายความว่ามีช่อดอกไม้ ช่อแบรนด์ ช่อปัจจัย ก็ไปมอบหื้อเปิ้นเนาะ พลอยยินดีกับท่านมหาอดุล หรือว่าท่านพระมหาพงศพรปู่สวน ตุ๊ปี้เสกสรรเน้อ อันนี้เปิ้นเป๋นเจ้าอาวาสนะ ในวันที่ 28 29 ตุ๊ลุงก็จะต้องได้ไปจ้วยอยู่นะ จะได้ไป ตุ๊ปี้เสกสรรนิมนต์ไว้แล้ว ก็ไปแจมเปิ้นนะเนาะ แล้วก็อันนี้ก็ผ่านไป แล้วก็ประกาศทำงานหนึ่ง อันนี้ข่าวสารงานบุญใกล้เข้ามาเนาะ วันที่ 1 วันที่ 1 ธันวา ก็เจิญรวมมุทิตาจิตนะ ฉลองอายุวัฒนมงคลของเมตตาบารมีธรรมอาจารย์พระครูสังวรศิลาภิรักษ์ เปิ้นจะได้ฉลองอายุวัฒนมงคลครบ 6 รอบ 72 พรรษา 72 ปีนะ ตี้วัดทรายมูลเน้อ ศรัทธาเน้อ อันนี้อันเป๋นนักเทศน์กิตติมศักดิ์เฮานะ นักจัดรายการ เป๋นพระนักจัดรายการกิตติมศักดิ์เฮาเน้อ เปิ้นจัดมาเป๋น 10 ปี 20 ปีปู้นเน้อ ศรัทธานะ แต่เมื่อสมัยเปิ้นเป๋นตุ๊ละ ว่าบ่ใจ้สุมาเด้อ แต่เมื่อสมัยเปิ้นเป๋นพระครูละ ใผว่าสักเตื้อ อันตั๋วโกเปิ้นลู่อู้กะ แต่เปิ้นเป๋นตุ๊อี้ก็ว่า แต่เมื่อสมัยเปิ้นเป๋นพระครูละนะ คร่ำหวอดในวงการจัดรายการออกคลื่นเนี่ยนะ โอ้ อันนี้เป๋นนักจัดรายการรุ่นอาวุโสเน้อ ฉะนั้นในวันที่ 1 ธันวานี่ก็ขอไหว้สาบารมีธรรมครูบาอาจารย์ ตลอดถึงศรัทธาญาติโยมไปรวมแสดงมุทิตาจิตเน้อ ตี้วัดทรายมูลนะ เปิ้นก็จะมีการทำบุญทักษิณา แล้วก็วันที่ 1 เนี่ยก็จะมีการเจริญพระพุทธมนต์สืบโหราชะตา เปื้อเป๋นขวัญและกำลังใจ๋ของท่านพระครูเฮาเนาะ วันที่ 1 เน้อ ตี้วัดทรายมูล เปิ้นก็จะเตสน์ จะมาออกอากาศในวันจันทร์เนี่ย อย่างวันเนี่ยกะ วันจันทร์เจ๊าเนี่ยเปิ้นก็ออกรายการตั้งแต่ 6 โมงถึง 7 โมงเนาะ ศรัทธา ทุกวันจันทร์ ทำงานหนึ่งก็วันที่ 12 ถึง 22 นี่ก็งานปริวรรตกรรมประจำปีของอำเภอดอยหล่อเฮาเนาะ ในวันที่ 12 ถึง 22 ในงานปริวรรตกรรม ตี้วัดม่อนฤๅษี ปากตางสามัคคีเน้อ ในเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี พระเจ้าพระสงฆ์มาทั่วประเทศเน้อ 600 700 ศรัทธาญาติโยม เปิ้นมากั๋นหลายนะ เต็ม 500 อีกก็แล้วกั๋นเต๊อะนะ จากนั้นก็ไปซ่าเข้ากำกั๋นเนาะ ครูบาอาจารย์เนี่ย ตึงตุ๊เจ้าไทย ตุ๊เจ้าเมือง อีสานมาหมดอะ ทุกภาคของประเทศไทยนะ เปิ้นจะมาหมดอะ ไปสร้างข้าวกำกั๋นเน่อ ตั้งแต่วันตี้ 12 ถึง 22 ออกปริวาสกรรมตี้วัดม่อนฤๅษีเน่อ แล้วก็วันตี้ 11 ธันวานะ 11 ธันวานี่ก็เป๋นงานประเพณีเนาะ ประจ๋ำปี๋สวดอิติปิโส 108 จบตี้วัดปากทางเจริญ ปากทางเจริญเปิ้นก็ดุดมา ยั้งมา 2 ปี๋ละนะ ปี๋นี้ก็จัดนะ เปิ้นฟื้นฟูกั๋นละนะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็เน้นวันตี้ 11 เนี่ยนะ อย่างว่าตี้ผ่านมาก็ดี งานกฐินก็ดี เปิ้นก็ว่า ไผมาบ่ได้ก็บ่เป๋นหยัง แต่เฮาเน้นกั๋นวันตี้ 11 เนี่ยเน่อ ศรัทธาเน่อ 11 ธันวานี่ก็มาจุมาฮอมกั๋นเน่อ ปี้น้องเวียงป่าเป้า เมืองฝางก็จะมากั๋นหลาย เมืองลี้นะ สายบุญตังหลายก็จะมากั๋นนะ ในวันตี้ 11 ธันวา ก็จะมีก๋านทำบุญตักบาตร สืบโพราชะตาเอกสนะนะ แล้วก็ทำบุญสรงน้ำพระก้าเอี้ยนะ ในวันตี้ 11 เน่อ อันนี้ก็เลยประกาศหื้อกับศรัทธาญาติโยมตังหลายโตย แล้วก็งานเข้ากำก็มีหลายตี้ งานเข้ากำนี่เอาไว้วันต่อๆ ไปเนาะ งานเข้ากำนี่มีหลายๆ ตี้ บางพ่องก็มี เดือนพฤศจิกานี่ก็มีนะ แต่ว่าเปิ้นส่งเข้าประกาศ บ่ใจ้ประกวดนะ ก็มีตั้งหลายๆ ครูบาอาจารย์ตี้เปิ้นส่งมาเนาะ ศรัทธา อ้าว อันนี้ก็ต่อไป อันนี้มาว่านำกำนี่ก็เน่อ ศรัทธา แต่เจ้านี่มันเป๋นก๋านตี้ว่าประกาศข่าวสารงานบุญ ต่อไปนี่ ศรัทธาญาติโยม เอา 12 วิธีนะ 12 วิธีฝึกเป็นคนคิดบวก คิดบวกนี่ดีกั๋นเนาะ คิดลบนี่บ่ดีเนาะ ศรัทธาเนาะ คิดบวกนี่ดีกั๋นเนาะ เปิ้นว่าหื้อยิ้มเสมอว่ะ ดู ให้ยิ้มเสมอว่ะ เปิ้นว่า อันนี้เป๋นกำเมืองนะ หื้อยิ้มเสมอ แต่บ่ยิ้มวันค่ำนะลูกเนาะ เขี้ยวจะแห้งจะเยียะ ยิ้มแย้มแจ่มใสนะ อย่างตุ๊ลุงว่าสโลแกน ตื่นเจ๊าขึ้นมาแล้วก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยงนี่นะเนาะ ยิ้มดีกว่าเฮาแป๋งหน้าบูดหน้าบึ้งเน่อ ศรัทธาเน่อ อารมณ์ขุ่นมัวนี่มันแสดงออกตางหน้าต๋า หน้าไก่หน้าปองเนี่ยนะ ผ่ออย่างยักษ์ ว่าเปิ้นว่าโตย ข้อตี้สอง ทบทวนสิ่งตี้ดีๆ ในชีวิตเน่อ แน่ โอ้ วันนี้เฮาทำหยังไปพ่องแฮ โอ้ เฮาได้ไปใส่บาตร วันนี้ตุ๊เจ้าเปิ้นมากุมข้าวตี้ตู้โฮ้ เฮาไปใส่บาตร อันนี้สิ่งดีๆ ละนะ ในชีวิตเฮา ข้อตี้สาม หื้อรางวัลกับตั๋วเอง โอ้ วันนี้เฮาบ่ไปเบียดเบียนใผเน่อ เป๋นก๋านหื้อรางวัลเฮา บ่ไปฆ่าสัตว์ตัดชีวิต บ่ไปขู่ บ่ไปอันด่าไปว่าใผ หื้อรางวัลกับตั๋วเองนะ สี่ เลิกเป๋นคนขี้บ่น จะไปแซมนะลูกเน่อ นะ จะไปบ่น จะไปแซม จะไปเป๋นปุ๋ยเหลงหั้น แซมแบมแบมแบมนี่นะ ข้อตี้ห้าเน่อ ชื่นชมสิ่งรอบตัว ชื่นชมสิ่งรอบตัวหยังจ๊ะเนาะ สิ่งรอบตัวเฮามีหยังพ่อง เติบดอกไม้ดอกมอนกา โอ้ คันเฮาบ่หดน้ำมันก็เหี่ยวก็แห้ง คันเฮาหดน้ำมันก็ชื่นบานมา เฮาก็ชื่นชมรอบตัวเฮานี่ เนี่ย ข้อตี้หกหลง อยู่ใกล้ๆ กับคนคิดบวก คนเฮานี่มันได้อู้เข้าขันหล่องๆ นี่มันบ่แขวะกั๋นดูเนาะ แต่ไปอู้เรื่องการเมืองเน่อนะ อู้การเมืองก็เดี๋ยวมันถึงผิดกั๋น อันนี้อยู่ใกล้ๆ กับคนตี้มันอู้ไปแนวเดียวกั๋น คล่องกั๋นน่ะ อู้ไปแนวเดียว บ่แขวะกั๋น ก็คือบ่ผิดใจ๋กั๋นเนี่ยนะเนาะ ข้อตี้เจ็ดหลง อยู่ห่างๆ กับคนคิดลบนี่ คิดลบนี่ไปอยู่ใก้เน่อ คิดไปตางลบ ข้อตี้แปด อ่านธรรมะคำคมข้อคิดนักๆ นะ ศรัทธาญาติโยมเนาะ ข้อคิดคำคมนี่มันสอนอกสอนใจ๋เฮานะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงตึงสรรหา เซาะหา เติบๆ ก็เปิ้นส่งมาพ่อง เติบๆ ก็ไปเขียนเอาต๋ามตี้ตุ๊น้อยเขาเปิ้นเขียนไว้ติดต้นไม้อะ กำว่าเก่าปองก้าไอ้น่ะ มันเป๋นคติธรรมตังนั้นน่ะ ศรัทธาญาติโยม เปิ้นว่าต้นไม้พูดได้ ต้นไม้พูดได้ ศรัทธา นะ ข้อคิดคำคมต่างๆ เอามาสอนอกสอนใจ๋เฮาอะ ข้อตี้เก้า กึ๊ดตึงหาคนตี้ลำบากกว่าเฮาเนี่ย ศรัทธาญาติโยมเอ้ย ข้อนี้นี่เน้นเน่อ คนเฮาเนี่ย เปิ้นลำบากยากแค้นกว่าเฮาจัดหลายนะ บ่ว่าจะเป๋นคนตี้เปิ้นเจ็บป่วยเมื่อยไข้อย่างตุ๊ลุงว่าเจ้านั่นกะเนาะ ไปผ่อโฮงยาเตอลงเอ้ย มีสายผะลุงผะลังเสพหูดังก้ำสังกายนะ สายโยงเตอ อาหารตังสายางก็มีนะสะนะ การเฮาไปหันอย่างอั้นนะ เฮาจะฮักร่างกายเฮาจะหนัก โอ้ กูนี่เป๋นนาบุญดูเนี่ย ตี้บ่ได้มานอนอย่างเปิ้น จะกึ๊ดเถิงสุขภาพจะดีอะนะ แล้วเฮาไปหันคนตี้เปิ้นติดคอกติดขัง เปิ้นมีสั่วมีโตนดู เฮาจะกึ๊ดเถิงอิสรภาพเฮาทันทีเด้อนะ โอ้ เฮานี่เตียวไปไหนมาไหนได้สบาย มีอันหยังมามัดมาหยังอะ และหลายๆ อย่างเดือนนี่นะ จะคิดตังบวกตังลบเอา แล้วก็เอาเปิ้นมาว่าเปิ้นลำบากกว่าเฮายังมีเยอะแยะมากมายนะ ข้อตี้ 10 จ้วยผู้อื่นหื้อเป๋นสุขนี่สะนะเนาะ จ้วยหื้อผู้อื่นเป๋นสุขจะหื้อเนี่ย อย่างว่ามันซื่อเนี่ยเนาะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ก็เปิ้นก็สนองงานเนาะ ลูกพระหลานเณรเปิ้นมาอยู่ตังเฮา โจไปก็หลายรุ่น ได้มาฮับใจ๊ฮับซอยอะ ว่าพระธาตุดอยน้อย ว่าดงป่าหวาย ว่าปากตัก จนหลายวัดนะ ตี้เปิ้นมาฝากฝังปึงใบบุญ อย่างหลวงพ่ออะนะ อย่างอาจารย์พระครูอภิวัฒนวิกรมเนี่ย หลายๆ วัดตี้เปิ้นเอาลูกเอาหลานมาฝาก แล้วก็ส่งฮ่ำส่งเฮียนจนเฮียนจบไป อันนี้หื้ออนาคตสดใสหื้อเขาอะนะ แล้วเปิ้นก็ว่า เขาก็จ้วยเหลือเฮามา เปิ้นก็ส่งมา เปิ้นก็ไกลปอไกลแม่ นึกถึงคุณของเขาอะนะ ตี้เขาได้ฮับใจ๊ฮับซอย ก็เลยจัดผ้าป่าไป จัดผ้าป่าไปหื้อเขา แล้วก็เอาผ้าเอาหยังไปแจกท่านพระปลัดวายโย เอามาเป๋นลำรถปู้นน่ะ ปากตักเจริญก็ไปตำลำรถ อาจารย์วรรณชัยก็ไปตำลำรถ ปู๊ด โตโต กองโงะกองโงนซะนะ อันนี้เปิ้นจัดแถวเนี่ย เปิ้นเลือกเอาเต็มตี้ว่ะ ตี้ตุ๊ลุงถ่ายนะ ซะนะ โอ้ย เป๋นตี้ม่วนในงาน ผ้าห่มเครื่องนุ่งห่มโคใบ อันนี้ปันความสุขหื้อเปิ้นโลด ซะนะเนาะ ปันความสุขตึงวัด ตึงเจ้าบ้านเจ้าจอง ตังวัดก็ได้ปัจจัยอยู่แสนปลายอะ ผ้าป่านะ ซะนะเนาะ เอี้ย นึกถึงคุณเขาตี้เขาได้มาศึกษาฮ่ำเฮียน มาฮับใจ๊ฮับซอยเอี้ยกะนะ ตุ๊ลุงก็ไปหันปอพระหลานเณร อันนี้อะ ป้อคนนั้น ป้อเณรคนนี้อะ โอ้ เป๋นว่าอย่างอี้อะ ยังหนุ่มอยู่เนาะ ได้เนาะ หนุ่มแล้วตุ๊ลุงจะนางเนี่ย เป๋นว่าเปิ้นเนี่ยมีลูกหนักกั๋นซะนะ ตังปู้นนะ เนี่ย เปิ้นอยู่อย่างเต้าๆ ก็ลำบากกว่าเฮา เฮาปันความสุขหื้อเปิ้นบ่ฮู้นะ แล้วก็ข้อตี้ 11 นะ หยุดความคิดลบ แล้วข้อ 12 ฝึกสมาธิ จบ ศรัทธาญาติโยม อันนี้นะ จบ ศรัทธาตะอิ อันนี้เป๋นข้อคิดตังธรรมเน้อ ศรัทธาเนาะ ตุ๊ลุงจะตักตังไลน์สักหน่อยนะ โอ้ อันนี้ก็ปอหลวงหนาน ปอหลวงอาคม เตจนา ก็ตักมาตังไลน์ เจ้าของผลงานเพลง หยังก็สารธรรม เปิ้นก็ตักมาเนาะ ประพันธ์ กันทิยะ ก็ตักมา ขุนแผนสกายหนึ่งเนอะ อันนี้ท่านหัวหน้า จากปูนดอยสะเก็ดเนอะ แล้วก็มีแม่นี แม่นีนี่ผ่อดูแลแม่อยู่ปู้นนะ เจียงใหม่ ตี้อัน ปีแดงก็ปู้นน่ะเนาะ ผ่อแม่ดีๆ แม่ปันหอมปันหายนะแม่เด้อ แล้วก็อันนี้หยัง จันทร์พระครู เสตันก็บ่ายนี้ จัดอยู่นี่แหละเหรอ เจ้าลืมอ่านนะ เจ้าเปิ้นก็ว่า มาตันก่ออีกอะ จัดอยู่นี่แล้วครับ อาจารย์พระครูอภิวัฒนวิกรม น้ากร นิกรชัยน้อย ก็ตักมาเนาะ หนองล่อง แล้วก็คนดอยนกยูง ในเมตตาบารมีธรรมหลวงปอพระครูสันติเจติยากร วัดเกตการาม ไหว้สาบารมีหลวงปอเนอะครับเนอะ กราบนมัสการนะครับเนาะ แล้วก็ตังคุณแม่กันดา ศรีเนตรเนี่ย อันนี้เปิ้นก็อยู่ฟังทางหางดงชัดเจนดี ขอบคุณด้วยเนอะ แม่เดือนเพ็ญ ทิมวาง ฟังอยู่เนอะ อันนี้เปิ้นอยู่หนองหาดน้ำบ่อหลวงเนาะ คุณแม่สิรินทิพย์ บุญเลิศเนอะ อันนี้ก็กราบไหว้สาธุลุงฟังอยู่เจ้า สาธุ สาธุ ชมรมสกาย 75 เนาะ อันนี้ 60 ผู้ใหญ่ โอ้ อันนี้แม่ไพรเนอะ เจ๊ไพร คุณแม่อำภาพันธ์ ชัยเมืองยอง จากบ้านเลินเนาะ บ้านเลินสีจุ้มนะ บ้านเลินไงเนาะ อันนี้เปิ้นก็ขึ้นสีขาวไป เปิ้นไปหลายตี้นะ กลุ่มเทพารักษ์ 20 เนอะ สวลิต สมตัน สกาย ท่านรองประธานสกาย 3 นะ คุณแม่เพลินทิพย์ ทิพย์พฤกษ์ โดยเนอะ เพลินทิพย์ ทิพย์พฤกษ์ จากบ้านแป้นนะ สาธุ ฟังอยู่เจ้า โยมแม่ชื่นใจ ชื่นใจปุณณปางน้ำทุ เปิ้นก็ฟังอยู่ ชื่นใจไพวัน แล้วก็กลุ่มคลื่นสีขาว อันนี้ ปอ คันธาวาส ต้งปุย อันนี้พี่อ้ายปรีชาเนอะ เจริญปอนอ้ายเด้อ แล้วก็มีโยมยุพิน หอมมาลา พี่น้อย อันนี้ฟังจากแม่หยวกเนอะ แม่หยวกกลางเวียงเจียงใหม่นะ เจริญปอน ขอบคุณเนอะ ที่เปิ้นไลน์เข้ามา ก็เป็นรายการตักตังหลายก็จบไป ต่อไปก็เจ้านี้ก็มีหลวงพ่อกฤษ ปางโม่ เจียงดาวเนาะ แม่จันศรีสุขา อันนี้ก็จากแจ่งหัวลิ้นฝาง แม่ศรี จากศรีโพธาราม อันนี้สารภี แม่สมผัส แม่ย้อยสันทราย แม่อมรทาดอยขัง แม่ทิมป่าแดดดอนชัย แม่สุแก้วศรีโพธาราม แล้วก็แม่สมผัสกุล แม่บัวพัดกุหลันเนาะ อ้าว รอบสองนี่ก็เจริญปอน นมัสการเจ้า อันนี้แม่จันโสมเนาะ มาแล้วเด้อ มาไม่อายแล้ว ปิ๊กมาแล้วกะ มาแล้วเจ้า ได้ 10 วัน ดีกะ ดีกะ มาได้ มีก็คนโทรหา เอาสาวมาเอาอะ มาไล่แล้วเนอะ อีโด ต้องมีตำแหน่งดนตรีด้วยอ่ะ จบก็มีอ่ะ มันมีตำแหน่ง แต่แม่ก็ ดนตรี แม่ก็ไม่ค่อยขึ้นมาง่ายๆ แต่นอนแถมสักสองคืนได้กะ ก็มาแถมเอกอะเนี่ย เดี๋ยวไปลาเปิ้น น่ากะ ก็ไปแถมเวลา เวลามีก็ไปแถมเนี่ยกันเนาะ เจ้า ดีแล้ว ฟัง ดีแล้ว ตุ๊ลุงเจ้าอันเนอ พอเฒ่าวันนั้นก่อนอยู่จังไห้ก็ฟัง ที่อันวัดอันไหนอย่างก็ เปิ้นถ่ายทอด มาลา มาลาน่ะ อะอย่างก็ เปิ้นถ่ายทอด เปิ้นถ่ายทอด เปิ้นถ่ายทอดอะ อ้าว ครับ คือแม่ดูโน้ตบุ๊กอยู่ โอ้ ได้หันอยู่เนาะ เป็นม่วนเป็นงานได้โห อ้าว ขอบคุณแม่จันโสม กำลังใจเนอะ สาธุ สาธุ อยู่ไหนก็ฟังได้ เปิ้นฟังทางเฟซทางไลน์เนาะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงเจ้า อันนี้แม่พันธุ์กะ เจ้า แม่พันธุ์ ฟัง ป่าบง แต่โทรหาตุ๊ลุงแหม ฟังตึงวันนะเจ้า ป่าบงเวียงเนาะ ถึงทุกองค์นะเจ้า โอ้ เจ้า ดีละ ป่าบงเวียงเจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ ฟังวัดพระบาทอุดมเจ้า เจ้า ชัดเจนดี ขอบคุณแม่พันธุ์เนอะ เจ้า กราบไหว้สาเจ้า โอ้ ตุ๊ลุงเจ้า อนุโมทนา เจ้า สาธุ 089 955 6506 เจริญปอน ไหว้สาตุ๊ลุงครับ น้องเบล ครับผม ฟังแต่เช้าแล้วครับ ดีแล้วครับ ครับ วัด ฟังแต่เช้าแล้วครับ ฟังตุ๊ลุงประกาศข่าวสารงานบุญไปครับ โอ้ ดี ครับ วันที่ 1 ปะกันครับผม ไปอยู่ ดีแล้ว ครับ ดีแล้ว กราบไหว้สาตุ๊ลุงด้วยนะครับ ดี น้องเบล ไหว้สาครับ น้องเบล เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เนอะ แม่สายทองเนาะ เจ้า แม่แอวมันบุญก็เอารถถีบวิทยุน้อยมาตัวเองอะ เปิดแต่เจ้า ฟังธรรมทะเลเจ้า อ๋อ ชัดเจนดี 98.5 เนี่ย ได้ยินพระปุณณ์อะเนาะ มันห้วยก้านมาเนาะ เจ้า เจ้า มันพอหนาวแล้วตุ๊ลุง มันแดดแล้วแรงๆ เนี่ย มันพอหนาวแล้วนะ แล้วเหมยตกอะ เมื่อเจ้าเนี่ย มันเหมยตกก็มันจะหนาว เจ้า เหมยตกเนี่ย เมื่อเจ้าเนี่ย เจ้า คือกำลังใจตุ๊ลุงเด้อ ยังฟังอยู่นะ ขอบคุณแม่สายทองเด้อ เจ้า สาธุ เจ้า 089 955 6506 เจริญปอน เจริญปอน แม่อยู่ตรงใด ฮัลโหล อยู่ข้างต่ำ อยู่ข้างต่ำเนี่ย หน้าคำกะ น่ะ ว่าจะอยู่บ้าน เดี๋ยวมันได้ไปทางใดอะ ฝนตกเหรอ มันตก 2 วันแล้วนี่ตกอะ ก็น่ะ อันนี้ก็อันว่า มาเมื่อคืนก็ตกปิ้นตีปิ้นตี ตางกลางดอยบ่ มันตกปิ้นตีปิ้นตี ปิ้นบางแห่ง ตกปิ้นหย่อมหย่อม เขาไปโฮงยาก็ตึงเขาหันอันก็ น่ากลัวแท้ๆ ไปโฮงยาเนี่ย พอได้ไปสังเกตแต่ โอ้ย ปรุงสังขาร ปรุงอนิจจังจะดีอ่ะ เอา เอาเนี่ย เอาเลยปิ้นดีอะเนาะ ปิ้นหยังเนาะ ปิ้นดีอะกะ น่ะ เอาเปิ้นมาเปรียบเถอะ เอาเตียวได้ไปปิ้นน่ะ สุขภาพเฮาดีอะ แข็งแรง ไปหันเปิ้นนอนเนี่ย มีกระสายยางอะเนาะ เปิ้นทรมานแล้ว ถ้าเปิ้นเนาะ มีเขา มีปิ้นมันก็ดีแท้ มีหยังนี่ เดี๋ยวนี้ เด็กการนั้นผมได้แล้ว ลูกละ โอ้ นั่นเนาะ เฮาถนอม ถนอมร่างกายเฮาเนาะ อันใดหนัก อันใดหนักเฮาก็เอาละ เอาเบา ๆ ขนาดเบาๆ อะเนาะ เขาก็ติมเหล้าติมลองแล้ว ขอบคุณ นั่นก็ ขอบคุณนะครับ นักๆ เด้อ แม่กลับเงินน้ำได้โทรอีก ไปโทรมาก็หยอดปิ้นเตือก็ได้กันเด้อ นั่นแหละ บอกหน้าทินหน้าพัน บอกหน้าทินหน้าพันเขาโทรมาพอง หน้าถมเขาอะ หน้าหอมไก่เขา เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่คำปันนะ เจ้า คำปัน แม่คำปันก็หายหน้าหายตาไปเด้อ ฟังแม่จ๋าตุ๊ลุง เหล่าซันปิ้งอะ เดี๋ยวจะนั่ง 25 นะ ฟังตุ๊ลุงเนี่ย 25 โดยก็มีการมีงานก็หันหน้ากันนะ ปะมีการมีงานก่อน นั่นน่ะจ้ะ มีการมีงานมาหัน ปีนี้ท่าน ปีนี้พระครูก็เพิ่นจะจัดอยู่กะเนาะ จ้ะ ขอบคุณแม่คำปันหลายๆ เด้อ เจ้า ก็ไม่ โอ้ สาธุ 0899556506 โอ้ สายขึ้นอยู่เด้อ เวลาหลายอยู่เด้อ ศรัทธาโทรเข้ามาเถอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้โห แม่จันเขาปิดคำเหรอ มาถึงทุ่มไป โอ้ พอดี อันนี้เกือบ 3 ทุ่มอะ มันโค้งในเลข 0 โตงอะ ได้เลข 0 คนโตน่ะกะ ก็จะเลข 0 เลขใหญ่ๆ นะ นั่นกะ โอ้ เอาขึ้นไปเหยียบบนเมฆแท้นะ โอ้ นั่นกะ โอ้ รถ ก็วินดี้ดูว่ารถขึ้น เขาขึ้นนะ มาแต่มีซ้ำไกลอะแม่เอ้ย ผมเคยมาสักกำเตย กำลังมาเตยเดียวเนี่ย มาตังอันนี้นะ ตังมาเบอร์ปลายเนี่ย หอมยังติดหันอ่ะนะ โอ้ เข้าบ้านนี่หมุน โอ้โห เข้ามุ้งมุ้ง เย็น เขาอยู่ เอาไปไหนก็หมู่มันยังนะ แม่นล่ะ มาแวะวัดน้ำฮูเนาะ ที่นั่น ออกเสน ออกเสนพระเจ้าน่ะ ที่อำเภอปายก็หา ไปหาปลาละ ปลาไปทำปลา ทำปลาก็ไป แต่ตุลุงนี่ไปมันถึงสักครั้งว่ามันไกลว่ะ ย่างให้ดีปืนก็ไม่เนี่ย หลวงพ่อนี่แข็งแรงอะ หลวงพ่อไป โอ้โห หายแล้วหลวงพ่อ ก็ว่าปลาจัดหนักเลยเนี่ย โอ้ ปลาหลายกะ ก็เลยกำมันโอ้นะ มันคือปลาเนี่ย ไหนก็ปลา เอานะ ปลามันได้กินได้นะ โอ้โห บุญหนุนทับกับปลา มันก็ก๊อบปึ๊บก๊อบปึ๊บ ตัวจะใหญ่ละ โอ้ เตียนดอกบัวตองนั่นน่ะ รถเป็นตันกะจ้ะ โอ้ นั่นกะ อันนี้มันได้ลุงรถสักกำอะ ไปถึงก็ไหวรถปิ๊กแค่พออีกก็พอแล้วเว้ย ท่านอาจารย์พระครูสมหวังอะ ไป ไป ปิ๊กปิ๊ก มีที่จอดคุ้นนักอะ โอ้ ไหลขึ้นไหลลงก็โลโลโล อันนี้ขึ้นไปถ่ายรูป ถ้ามัน 4,088 โก้งพุ่นเลย อันนี้ไปถึงปูน ไหวรูปไหนกะ หันมาก็ปลอดใจละ เป็นบุญตาละ หันคุณก็มนคุณ คุณหลาย เขามันย่างมามึนเนาะ เดี๋ยวนี้มันรวมกลุ่มกันได้แล้ว เตียวก็ขึ้นไปโลโล โอ้ มันคนที่ไหนไปร่ำไปเลยหลั่งไหลกันมา ก็แบบกรุงเทพฯ แบบภาคใต้ โอ้ แต่กะ ใครโค้งมนได้ โอ้ ยังก็แปง ก็แก่น 50 บาท ดีละ ดีละ เลยไปกับไปหาอะไรชีวิต ไปหาชีวิต กันไปก็ไม่ได้หันเนาะ เปิดหูเปิดตา ไปก็ไม่ได้หันหยังอะ โอ้ หมุนแต่ละอ่อนกันนะ ก็เอาเสื้อผ้าไปแจก นั่นกะ เลยก็ตามสบายนะ เลือกเอาใส่ไหนใส่นั้นน่ะ อันก๋วยเตี๋ยวกะ ซาลาเปากะ หยังกะหมดกู้อย่างนั้นน่ะ โอ้ แต่กะ เจนนี่เนอะ โอ้ ยินดีกับแม่จันเนอะ เจ้า สา อนุโมทนา เจ้า เอ้า เข้ามาแถม 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ใช่ปะ แม่สีทองนะ หนองบัว เจ้า หนองบัวชัยปราการเนาะ เจ้า ชัดเจนดีเนอะ พระบาทอุดมเนาะ โอ้ ชัดเจนดี ชัดเจนดี เจ้า มาข้ามบ้านหน่อย จะได้ไปโฮกพักกันนะตุ๊ลุง ทำไปเถอะ สัมมาอาชีโวนะ อาชีพชอบทำไป รับจ้างอ่างบ่ายกินไป เจ้า ยินดีเนอะ อนุโมทนา สา 0899556506 เจริญปอน ตุ๊ลุงก็นึกว่ามาเต้นในก้า ไอ้เนาะ ไปเขาดำนะ ก่อน โอ้ ก็ตึงเต้น เต้นปะเลอะ พุกก็มาอยู่ พุกวาง พุกไม่ได้ไปไหนหรอกนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางอ้วนเนาะ เจ้า โอ้ ไปแอบแม่ฮ่องสอนมนต์แต่เนาะ ตุ๊ลุงเมารถก่ะ มันเป็นหยังหรอ ตั้งกงนะ มันเคยเมาโหหรอ เอาคนไปโพสต์นะ ใช่ก่ะ เพราะตุ๊ลุงนี่มันใครขี่ไป ไปเดี๋ยวทุ่งบัวตองอ่ะ ไปนะก่ะ ไปงามแต่เนาะ นะก่ะ โอ้ ดอกคำแฮน่ะนี่ เปิ้นชื่อดอกบัวตอง บัวตองมันดอกใหญ่ดอก บ้านเฮามันดอกเฮาแฮนดอกน้อย เฮามันดอกน้อย ของเปิ้นมันดอกใหญ่เนาะ ปลา ปลาหนังแต่เนาะ ทำปู ทำปลาน่ะนะ มันเป็นค้างไว้น่ะ ยินดีแม่นางอ้วนหลายๆ เด้อ เจ้า ไหว้สาเจ้า อันนี้ก็เปิ้นอยู่อันร่องกองเข้าเด้อ ร่องกองเข้าก็อยู่สันกำแพงอะเนาะ เจริญปอน ไหว้สาเจ้า แม่อยู่ทางใด แม่มะลิวัลย์พิเคราะห์งานเจ้า อ๋อ แต่ว่าเจออันโยมระพีพันธ์อยู่เนาะ เดี๋ยวป้ากะเปิ้นมาตานด้วยกันนะกะ มาตานด้วยกัน อันนี่ก็ฝากสตางค์ไปแล้วเจ้า อ๋อ เดี๋ยว เดี๋ยว ป่า 200 อ่ะ ดีแล้ว ดีแล้ว เจ้า มาถึงบ้านแต่คืนนี้เจ้านี่โทรมาหา 4 ทุ่มถึงบ้านนะเจ้า โอ้ พุ้นเนาะ มันไกลโลดเนาะ เจ้า เขาก็ออกเนี่ยกะ แม่มาลัยแพะกะ ตุ๊ลุงเขาก็โพสต์ไปกับแม่มาลัย แล้วก็ลองมาตอนเนี้ย ในเมืองเนาะ ตุ๊ลุงเขาบ่เคยไปแอ่วอันตี้อันบ้าน มันเคย มันเคย ไป กวางมูอะ เคยไปก่อเจ้า ไปแล้ว ไปเมื่อวานนะกะ ไปเมื่อวาน ไปมา แล้ว พระธาตุกวางมูนะ เคยไปก่อเจ้า พระธาตุแม่คออูนะกะ อ๋อ นะ เจ้าก็ไปมาแล้วเหรอน่ะ ไปแล้ว เจ้า อ้าว ยินดีเนอะ แม่มะลิวัลย์ เจ้า ชัดเจนดี เจ้า ชัดเจนดีเนาะ เจ้า สาธุ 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 สาธุเจ้า 0899556506 ครับ สักสายเนาะ สักสายสองสาย เดี๋ยวนี้ก็ 18 สาย วันพุธนี้จะสอนธรรม เป็นมรดกธรรมนะครับเนาะ สาธโว แล้วก็จะอันเสาะนิทานธรรมมาพอง คติธรรมพอง มาเล่าสู่จู้กันฟังในวันพุธนี้เนาะ ก็มีแม่จันสมมณีจักรเนอมาถึงบ้านแล้วนะ หลังกาดแม่สาว แม่ก็บ่ใค่มาอยู่สัก 2 วันเดียว แม่พันธุ์ป่าบงเวงเนอ ฝางพุ้นนะ แม่พันธุ์ก็ฟังอยู่ แล้วก็มีน้องเบล น้องเบลก็ฟังอยู่ โทรเข้ามา ขอบคุณเนอ แม่สายทอง ห้วยกาญ แล้วก็มีแม่คำปัน เหล่าแสนปิงนะ แม่จันเรือนสาย เวงต้ากาญเนอ แม่สีทอน หนองบัวชัยปราการ แล้วก็แม่นางอวน ร่องกองเข้า แม่มะลิวัลย์ พิเคราะห์งาน เดี๋ยวก่อนเนอ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณนะ เจ้า ต้องไฟดอยแดนมาเลย ต้องไฟดอยแดนมาแล้ว เจ้า ฟังเจ้าละ ดีใจเปิ้นเนอะเจ้า ฟังเจ้าละเจ้า ดีใจที่เปิ้นได้ไปผ้าป่ากันเนอะเจ้า มันไปไปนะเจ้า มันได้ไปสักกำ เป็นหยัง โอกาสหน้าเนาะ เจ้า แล้วก็อันตุ๊ลุง ฮะ มีแม่หลงจีน จีนวงศ์ ฝากกาน้ำกาไฟมาซองหนึ่งอะเจ้า เป็นหยัง เอาไว้ให้กะ หัวได้ถวายเมื่อใดนะ เจ้า อันก็ก้อยอำปิญญาไว้หั่นกะ เจ้า แล้วก็อันวัดปากตางเจริญแหมซองหนึ่งนะเจ้า แม่หลวงจีน จีนาวงศ์ บ้านตองฝายนะเจ้า เจ้า อันนี้มีโอกาสจะเอาไปถวายเนาะ อ่ะกะ เป็นไง จ้ะ ขอบคุณแม่เนอะ เนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า ฟังทางโทรศัพท์เจ้า ดีครับ ผู้ก็ฟังแถม ผู้ก็มาเหมือนเดิมเนาะ อ๋อ เจ้า เจ้า สาธุ กำลังใจตุ๊ลุงเด้อ เจ้า ไหว้สาเจ้า อันนี้แม่สายพินเนอะ ต้องฝายดอยแดนนะ เปิ้นก็ว่าแม่หลวงจีน จินาวงศ์ ต้องฝายก็ฮอมกาน้ำกาไฟ วัดพระธาตุดอยน้อย และวัดปากตางเจริญ ได้เปียงเด้อ ฮอมได้ก็เปียง เอาไว้หั่นเนาะ อ้าว จบเวลาพอดี ศรัทธาญาติโยม ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ วันพุธก็ปะกันได้ใหม่เด้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย วันพุธก็มาฟังกันแถมใหม่ ผู้ผิดพลาดประการใดก็ขอสุมากับ สุมาอภัยครับ พ่อแม่พี่น้องศรัทธานาบุญทั้งหลาย โดยผู้ก็ต่างอกต่างใจแถมใหม่เนาะ เป็นอันการมาเล่าสู่ชูกันฟังเนาะ อ้าว ไปก่อน รายการอื่นเปิ้นมารอถ่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง